ކުރި. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑަކީ ފާހުމަގު ދުލީލީމާގެ އަންވަރު ޢަބްދުﷲ. އަޅުގަނޑު މިއަދު މި އިންޓަވިއު ދޭން މިތާ މި މަޑުކޮށްލަނީ އަޅުގަނޑަށް ދިމާވި މި އިންސާނިއްޔަތާ ހިލާފު އަމަލުތަކެއް ހިނގާދިޔަ އަޅުގަނޑާ ދޭތެރެއާ އަދި އަޅުގަނޑާ އެކީގަ ދިޔަ އެތައް ބަޔަކަށް އެ މަންޒަރު ފެނުނު ގޮތް ކިޔާދިނުމަށްޓަކާ. ދެން އަޅުގަނޑު މި ކަން މިއަދު މި ހިއްސާކުރަނީ ތިބޭފުޅުންނަށް ކުރިޔަށް އޮތް ތަނުގަ މިކަމުން އިންސާފެއް ހޯދޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދުގަ. މި ދޭ އިންޓަވިއުގެ ސަބަބުން އަޅުގަނޑަށް އަދި މި ކުށް ދެންވެސް ކުރާ ފަރާތްތަކަށް އެ އިންސާފު ހޯދާދިނުމުގަ ތިބޭފުޅުން ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދޭނެތީ. އަޅުގަނޑު ކިޔާދޭން މިއުޅެނީ ފާފަތޮޅު އަތޮޅު އޮފީސް މަގޫދުން ނިލަންދުއަށް ބަދަލު ކުރަން އުޅުމުން އެކަމާ އަޅުގަނޑު ކުރި މަސައްކަތުން އަޅުގަނޑަށް ލިބުނު އަނިޔާގެ ވާހަކަ. އަޅުގަނޑު ފަދައިން އަޅުގަނޑުގެ ރަށުގެ 17 މީހަކު އެ އަޑު އިވުމުން އަޅުގަނޑު އެ މީހުން އެއްކޮށްގެން އަޅުގަނޑަކީ އެވަގުތު ރާކަހަ ކޮމިޓީގެ މެމްބަރަކަށް ވާތީ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް މަޝްވަރާ ކުރަމުން ދިޔައީ ރާކަހަ ކޮމިޓީ މީހުންނާ މި ހަބަރަކީ ސައްހަ ހަބަރެއްތޯ މިތާގަ 99 އަހަރު ވަންދެން ކުރެވެމުން ދިޔަ އަތޮޅުވެރިކަން ފާފަތޮޅު ނިލަންދޫ ބަދަލު ކުރުމަށް ދެކެވޭ ވާހަކައަކީ ސައްހަ ވާހަކައެއްތޯ ބެލުމަށްޓަކައި އޭރުގެ ހުރި އަތޮޅުވެރިޔާ އަލްފާޟިލް ޒަކަރިއްޔާ ހަމީދުއާ ބައްދަލު ކުރުން. ކަންދިމާކުރި ގޮތުން އެރޭގަ އަޅުގަނޑުމެންނަށް ހަބަރު ލިބުނީ އިރޯސެ އަޅުގަނޑަކީ ފުޓްބޯޅަ ކުޅޭ ކުޅުންތެރިޔަކަށް ވާތީ ކުޅެ ނިމިގެން އައިސް ގެޔަށް އައި މަގުމަތީގަ. އެހެންކަމުން އެރޭގެ ވަގުތެއްގަ އަތޮޅުވެރިޔާ ބައްދަލުކުރަން ކުރި މަސައްކަތުން އަތޮޅުވެރިޔާ ދެއްވާފައި ޖަވާބަކީ، ރައްޔިތުންނަށް ރާކަހަ ކޮމިޓީއަށް ބައްދަލުވުމެއް ބޭއްވުމަށް މިރެއަކު ފުރުސަތެއް ނެތޭ. މާދަމާގެ ވަގުތެއްގަ ތިބޭފުޅުންނަށް ވަގުތެއް ދެވިދާނެ. އަޅުގަނޑު މަގޫދޫގެ ރާކަހަ ކޮމިޓީ ގޮވައިގެން ޒަކަރިއްޔާ ހަމީދު އަރިހަށް ޖެހިގެން އައި ދުވަހުގެ 8 ޖެހިއިރު އަޅުގަނޑު އައި. އެޕޮއިންޓްމަންޓުގެ ވެރިއެއްގެ ގޮތުގަވެސް އަޅުގަނޑު ހުރި. އަޅުގަނޑު ނަމުގަ އެޕޮއިންޓްމަންޓް ނެގިވެސް. އަޅުގަނޑު ޒަކަރިއްޔާ ހަމީދަށް ސުވާލު ކުރިން. އަޅުގަނޑު މިތިބީ ވަރަށް ބޮޑު ހާސްކަމެއްގެ ތެރޭގަ. ވަރަށް ބޮޑަށް މި ހާދިސާއެއް ހިނގާ ވާހަކަ ބުނުމުން މާޔޫސްވެފަ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މީގެ ސާފު ހަބަރެއް ދެއްވާށޭ. ޒަކަރިއްޔާ ހަމީދުވެ، ފާފަތޮޅު އަތޮޅު އޮފީސް މަގޫދޫން ނިލަންދުއަށް ބަދަލު ކުރައްވާނެ ކަމުގެ ހަބަރު ޒަކަރިއްޔާ ހަމީދު އިބަ މުވައްޒަފުންނަށް ދެއްވައޭ. ތިބޭފުޅުން ވަޒީފާ ދޭތެރޭގަ ދެކެނީ ކޮން ގޮތެއްހޭ؟ މި އަތޮޅު އޮފީސް މަގޫދޫން ނިލަންދުއަށް ބަދަލުކޮށްފި ނަމަ ތިބޭފުޅުން ވަޒީފާ ދޭތެރޭގަ ކިހިނެއްތޯ ދައްކަ. ފުރަތަމަވެސް އެބޭފުޅާ ދިޔައީ ދިވެހި ބުނާ ފަދައިން 200އިން މައްޗަށް. ފުރަތަމަ އަޅުގަނޑު ކައިރި ބުނެވި ތީނީ މުސްލިމެއްގެ ގޮތުގަހޭ. ސަބަބު ހޯދަން ނުކުމެހޭ ތީނީ. ފަހަރެއްގަ ތިބޭފުޅުންނަށް އުނދަގޫވެދާނެ ކަންނޭނގެ އެބޭފުޅާ ޖެއްސެވި މިސާލު. އަޅުގަނޑު މިތަނުގަ މިސާލު ވެސް ޖައްސާލަން. އެބޭފުޅާ އެދުވަހު ބުނަމުން ދިޔަ އަންވަރުއޭ، އެމެރިކާގެ ހަރުބީ ކާފަރުން އިރާގުގެ މުސްލިމު ކުޑަކުދިންނާ ޅަ ދަރިންނާ މައިންގެ ބޮލަށް ބޮން އަޅަނީއޭ. ﷲ އެމީހުންނަކަށް، އެމެރިކާގެ މީހުންނަކަށް ކޯފާވެސް ބާވާ ނުލައްވައޭ. މީ ދޮގެއް ނޫން. މިކަން ދަންނާނެ 17 މީހަކު ގޮވައިގެން އަޅުގަނޑު އެތަނުން އިނީ. އަޅުގަނޑާ ސުވާލު ކުރި އަންވަރު އަތޮޅު އޮފީސް ބަދަލުކުރާ ސަބަބު ހޯދަން ހޭ ނުކުމެ ތި އުޅެނީ. އެންމެ ނަމާދެއް ނުކުރާ މީހެކޭ ބުރުމާ ގާސިމަކީ. މަށަކީ ފަސް ވަގުތު ނަމާދު ކުރާ މީހެކޭ. އެކަމަކު މަށަކަށް ދެއްވާ މުދަލެއް މިއޮތީ. އެކޭ އެއޮތީ ބުރުމާ ގާސިމަށް ދެއްވިހާ މުދާ. މީވެސް އިންސާފު ކަމުގަހޭ ބަލަންވީ. އަޅުގަނޑު ދެންނެވިން މަނިކުފާނުއޭ ތިޔަ އިންސާފު ކުރައްވަނީ ﷲއޭ. އަހަރުމެންނާ ވާހަކަ ދައްކާށޭ. މި ބިމުގަ ހުރެގެން ވާހަކަ ދައްކާށޭ. އަޅުގަނޑުމެންގެ މި ހާސްވެގެން އުޅޭ ކަމަށް ޖަވާބެއް ދެއްވާށޭ. އަޅުގަނޑަށް ދިން ޖަވާބަކީ، މިހާރު ތިބޭފުޅާއަށް ހުންނާނެ ޖަވާބު ލިބިފައޭ. އަޅުގަނޑު މަސައްކަތް ކުރިން އެހިސާބުން ފެށިގެން މި ބޭފުޅާގެ އަރިހުން ލިބުނު ޖަވާބު ލިބިއްޖެ. މި ޖަވާބު ކަމަކު ނުދޭ. އަޅުގަނޑު ދިޔައީ މާލެ އެ 17 މީހުނާ އެކީގަ. އަޅުގަނޑު ގޮސް އެޓޯސް މިނިސްޓަރ ބައްދަލުކުރުމަށްޓަކާ ދިޔައީ. އެތަނުން މަގޫދޫގެ 17 މީހުންގެ ތެރެއިން ބައްދަލު ކުރެވެނީ ފަސް މީހުން. އެއީ އަޅުގަނޑު މާލެ ދިޔަ ދުވަސް ފިޔަވާ އޭގެ ޖެހިގެން އައި ދުވަހު 9 ޖެހިއިރު އެޕޮއިންޓްމަންޓު އަބްދުﷲ ހަމީދުއާ އެކީގަ އެ ޓޯޓްސް މިނިސްޓްރީގަ ބޭއްވުނު. އަޅުގަނޑު ދެންނެވިން މަނިކުފާނުވެ އަޅުގަނޑު މިއައީ ވަރަށް ހާސްކަންމަތީގަ. ތިބޭފުޅުން އެންމެ ފަހުން ބޭއްވި އަތޮޅުވެރިންގެ ބައްދަލުވުން ލާމު ފުނަދޫގަ ޒަކަރިއްޔާ ހަމީދުގެ ދުލުން ވިދާޅުވިއޭ، ތިބޭފުޅުން މިސާލު ޖައްސަވާށޭ، އަޅުގަނޑު ވެރިކަން ކުރާން މިހުރި މަގޫދޫގެ މިސާލު ޖައްސާށޭ. ތިބޭފުޅުންނަށް އަރާ އަރަފޯދިގެން ނުވެޔޭ، އެ 700 އާބާދީ ހަމަނުވާ ކުޑަކުޑަ އާބާދީން މި ގައުމުގެ ވެރިންނަށް ކިޔަމަންތެރިވާ ކިޔަމަންތެރިވުމާ، އެބޭފުޅުންގެ އޯގާތެރިކަމާ، އެމީހުންގެ ކިޔަމަންތެރިކަމާ، އެމީހުންގެ އަޅާލުމާ އެއްފެންވަރަށް ކަލޭމެންނަށް އެހިސާބަކަށް ނާދެވި. މީ އަހަރެން ވެރިކަން ކުރާ ފާފަތޮޅު މަގޫދޫ ފަހުރުވެރިވާ ކަމަކީ. މިފަދަ ބަސްތަކެއް ބުނެ ވިއްލާލިތާ އެންމެ މަސްދުވަސް ހަމަނުވެ އަޅުގަނޑުމެންނަށް މި އަޑުއިވިގެން ދަނީ އަތޮޅު އޮފީސް މަގޫދޫ ނޫން އެހެންތާކަށް ބަދަލުވާ ހަބަރެއް. އަޅުގަނޑުމެންގެ ލޮލުން ފެނެއް ނުހިކޭ، އަޅުގަނޑުމެން ހިތުގެ ހެސަރު އެބަހުއްޓޭ. ތިބޭފުޅާ މިކަމުގަ ވިދާޅުވެ ދެއްވާށޭ، އަޅުގަނޑުމެންނަށް މި ވަނީ ކިހިނެއްކަން. އަޅުގަނޑުމެންނަށް މި ވަނީ ކިހިނެއްކަން ތިބޭފުޅާ ވިދާޅުވެ ދެއްވާށޭ. ކޮބާތޯއޭ އަޅުގަނޑުމެންނަށް އޮތް މި ހުރަހަކީ؟ ކޮބާތޯ ސަބަބަކީ؟ ސަބަބު ހޯދަން ޒަކަރިއްޔާ ހަމީދާ ބައްދަލު ކުރަމުން ދެންމެ އަޅުގަނޑު ތަކުރާރު ނުކުރި ކަމަށް ދެންމެ އަޅުގަނޑު މި ދެއްކި ވާހަކަ ތިބޭފުޅުންނަށް އަޑު އިވިގެން ދާނެ. މި ޒަކަރިއްޔާ ހަމީދު އެ އެޕޮއިންޓްމަންޓުގަ ދެއްކި ވާހަކަ. ހަމަ މި މޭރުމުން އެބޭފުޅާ ދެއްކެވި ގޮތަށް އަޅުގަނޑު އެޓޯލްސް މިނިސްޓަރ އަރިހު ދެންނެވި މިއްޔޭ އެބޭފުޅާގެ ބަސްމަގު ހުންނެވި ގޮތަކީ. ގާސިމަށާ އެމެރިކާއަށޭ މިސާލު ޖެއްސެވި. އަޅުގަނޑު ބުނީމޭ މުރުތައްދު ނުވާށޭ، އަހަރުމެންނާ އެކީ ޖަވާބުދާރީވާށޭ. އެހިސާބުން އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ އަޑުތަކާ ހުރިހާ ކަމަކާ އެކީ މިނިސްޓަރ އަރިހުން މިއީ އިންސާފުވެރި ކަމެއް ކުރެވޭތޯ ގޮތަށް. މިނިސްޓަރ ވިދާޅުވި އަންވަރުއޭ މަގޫދޫ ރައްޔިތުން ގޮވައިގެން ރަށަށް ދާށޭ. މަގޫދޫ ރައްޔިތުން ގޯހެއް ނަހަދާށޭ، އަތުން ފައިން ގޯހެއް ނަހަދާ ރީތިކޮށް ތިބޭށޭ. ތިޔައީ މި މިނިސްޓްރީ ފަދައިން ދިދަ ނެގިފައިވާ ހަމަ މުސްތަގިއްލު އޮފީހެކޭ، އަތޮޅު އޮފީހަކީ. ދިވެހިރާއްޖޭގަ ކެބިނެޓެއް އެބައޮތޭ. ދިވެހިރާއްޖޭގެ ވަޒީރުންގެ މަޖިލީހެއް އެބައޮތޭ. އަދި ތިޔައަތޮޅުގެ އަތޮޅު ކައުންސިލެއް އެބައޮތޭ. އަތޮޅު، ސޮރީ، އަތޮޅު ކޮމިޓީއެއް އެބައޮތޭ. އަދި ރަށްރަށުގެ ރައްޔިތުން ވެސް އެބަ ތިއްބޭ. މި ދައުލަތަކީ މަޝްވަރާގެ ދައުލަތެކޭ. އަތޮޅު އޮފީސް އެއްރަށުން އަނެއްރަށަށް ބަދަލުކުރާނަމަ، އެތެއް އެތެއް ވާހަކަތަކެއް، އެތެއް އެތެއް މަރުހަލާތަކެއް ދެކެވިގެން ނޫނީ ނުހިނގާނެ. މިސާލެއްގެ ގޮތުން އަޅުގަނޑަށް ދެއްކެވި ފުނަދޫގެ އަތޮޅު އޮފީސް ބަދަލުވެގެން ދިޔަ ގޮތް ހިތަދުން ފުނަދޫއަށް. ތެދެއް، އެތެއް އެތެއް ޖަލްސާތަކެއް ބޭއްވުނު. އެއަށްފަހުގަ އެންމެ ރަނގަޅު ރަށަކީ އެރަށްކަމުގަ ވެގެން ބަދަލުވެގެން ދިޔުން. އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ. ދެން އަޅުގަނޑު އެ ބޭފުޅާ އަރިހު ދެންނެވި ކޮބާތޯއޭ ސަބަބަކީ ބަދަލު ކުރަން ޖެހޭ ސަބަބު ވިދާޅުވެ ދެއްވާށޭ. ވިދާޅުވި އަޅުގަނޑަށްވުރެ މަތިންނޭ އެކަން ހިނގަނީ. އަޅުގަނޑު ދެންނެވިން އެޓޯލްސް މިނިސްޓްރީއަށް އަމުރު ކުރައްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމްތޯ، ޒަކަރިއްޔާ ހަމީދުތޯއޭ. އެބޭފުޅާ އަޅުގަނޑަކަށް އެ ޖަވާބު ދެއްވާކަށް ބޭނުމެއް ނުވި. އެބޭފުޅާ އެކަމަށް އެ ހިތްހަމަޖެހުމެއް ވިޔަސް އަދި ނުރުހުމެއް ވިޔަސް އެބޭފުޅާ ވައްތުނބަކުން ހީލެއްވި. މި އަޅުގަނޑަށް ލިބުނު ޖަވާބު. އަޅުގަނޑު އެތެއް އެތެއް ސުވާލެއް ފަސް މީހުން ކުރަމުންދީ މީ އޭގެ ގާތްގަނޑަކަށް 11 ވަރަކަށް އަހަރު ފަހުން އިންޓަވިއު ދޭއިރުގަ ހުރިހާ ވާހަކަތަކެއް ލަފްޒުން ލަފްޒަށް ނުކިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ހަމަ ސާފު ބަހުން ބުނެވޭ، އެހެން މީހުން ހެކިވެރި ވާނެ ބަސްތަކެއް ބުނެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެން އެ ބައްދަލުވުން ނިމިގެން އައީ ތި ކަމަކީ މި ކުރު މުއްދަތުގަ ނުވާނެ ކަމެއް ކަމުގަ ދެކިގެން އެޓޯލްސް މިނިސްޓްރީން ނުކުތީ. އެޓޯލްސް މިނިސްޓްރީން ނުކުމެގެން އައިއިރުގަ އެންމެ ފުރަތަމަ ދިމާވި ބޭފުޅަކީ އުމަރު ޒާހިރު. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ރާކާ ކުނޓީ އުޅޭތީ ވަރަށް ގިނަ މިނިސްޓަރުންނަކީ ފެނިދެނިވެ، ފެނުނީމާ ނަމުން ގޮވާލެވޭ ވަރުގެ ރައްޓެހި ބައެއް. އެހެންކަމުން އުމަރު ޒާހިރު ވެސް ދެންނެވި އަންވަރު އެ ހުރިހާ މަގޫދޫ މީހުން ގޮވައިގެން އައިސް މިތަނަކު ކޮންކަމެއް ތީ؟ އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު މިތިބީ ހަމަ ކަންބޮޑުވެ ހާސްވެފައޭ. ވަރަށް ބޮޑަށް ކަންބޮޑުވެފައޭ މިތިބީ. އަޅުގަނޑުމެން ރަށުގަ ހުރި އަތޮޅު އޮފީސް މިހާރު އެހެން ތަނަކަށް ބަދަލު ކުރައްވާނެ ވާހަކަ ޒަކަރިއްޔާ ހަމީދު ދަންނަވާތީ. މީގެ ހަގީގަތަކީ ކޮބާތޯ؟ ހަމަ ދެންނެވިއިރު ވިދާޅުވި، އަޅުގަނޑަކީ ކެބިނެޓު މިނިސްޓަރެއް. ތިވަރު ކަމެއް ވަޒީރުންގެ މަޖިލީހުގަ ދެކެވިގެން ނޫނީ، ޕާލަމެންޓުގަ ވާހަކަ ދެކެވިގެން ނޫނީ ނުހިނގާނެ. އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހިގެން އެތަނުން ނުކުތީ. އަޅުގަނޑު ދިޔައިން އިބްރާހިމް ހުސެން ޒަކީ ކައިރިއަށް. ޒަކީއޭ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހާސްވެގެން މިއައީ. އެބައޮތްތޯއޭ މިކަމުން އެއްވެސް މައުލޫމާތެއް؟ ވިދާޅުވި ތިކަމެއް ނުވާނެ. ތިހިން ހަމަ މީހެއްގެ ކާގެ ބަދަލުކޮށްލަން ބޭނުންވީމަ، ބަދިގެ ފޮޅާ ސާފުކޮށްލާފަ، ކުލަކޮޅެއް ހާކާލާފަ، އެތަނަށް މޭޒު ވައްދައިގެން ކާން ފަށާ އުސޫލަކުންނެއް އަތޮޅު އޮފީހެއް އެއް ރަށަކުން އަނެއް ރަށަކަށް ބަދަލެއް ނުކުރެވޭނެ. މީ ޑިމޮކްރަސީއެއް. ދެން އަޅުގަނޑުމެން ތިބީ ޑިމޮކްރަސީގެ ފުރިހަމަ ކަން ދެކިގެން އަޅުގަނޑުމެން އައިސް ރަށަށް އައިސް އަޅުގަނޑުމެން ރައްޔިތުންނާ އެ ވާހަކަ ހިއްސާ ކުރިން. އަޅުގަނޑުމެން މިއައީ ވަރަށް ހިތްހަމަ ޖެހޭނެ. ދައުލަތުގެ އިސްކޮށް ތިބި ވަރަށް ގިނަ ބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލު ކުރީމޭ. މީގެ ތެރޭގަ ހަމަ އޭރުގެ މިނިސްޓަރުންނާ މިނިސްޓަރުން ފެންވަރުގެ އެކި އެކި ބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލު ކުރިން. ހަމަ މަގޫދޫގެ ރައްޔިތުންގެ ރާކާވު ކޮމިޓީގެ ބޭފުޅުން ކޮޅެއް ގޮސް ބައްދަލު ކުރުމުގެ ގޮތުގަ. ދެން އަޅުގަނޑު އަދަބެއް ލިބުނު ވާހަކަ އަދިވެސް މި ހިސާބަކުން އަދިވެސް ކިޔާ ނުދެވޭ. އަޅުގަނޑު އައީ ހަމަ ވަރަށް އިންސާފުވެރިކަމާ އެކީގަ މި ކަންތައްތަކުގަ ހަގީގަތް ހޯދަން މަސައްކަތް ކުރެވޭތޯ ގޮސް. ކަންދިމާވި ގޮތުން އަޅުގަނޑުމެން އައިސް ރަށުގަ ތިބިތާ ހަމަ މިވަގުތު އަނެއްކާވެސް ހަމަ ތާރީހު ބުނެލުމަކީ އުނދަގޫ ކަމަކަށް ވާތީ އަޅުގަނޑަށް ބުނެވޭނީ. އަޅުގަނޑަށް ވެސް އަޑުއިވެނީ އަޅުގަނޑު ބިލެއްދޫ ހުރެފަ، ބިލެއްދޫ އޮތް ޖަމިއްޔާގެ ޖަލްސާއަކަށް ގޮސް ރަށަށް އެރިއިރުގަ ޒަކަރިޔާ ހަމީދު ގަ ތަޅައިގަނެގެން އެބައުޅޭ ބުނި އަޑު. ދެން އަޅުގަނޑު އެ ގެޔަށް ގޮސް އެއްޗިހި ބަދަލު ކޮށްލާ، ޒަކަރިޔާ ހަމީދަކީ ވެސް ރައްޓެއްސަކަށް ވާތީ އަޅުގަނޑު އައީ ހަމަ އަތޮޅު އޮފީހަށް. އަޅުގަނޑަށް ފުރަތަމަ ޒަކަރިޔާ ހަމީދު ބުނީ، އަންވަރުއޭ ކަލޭ މަގޫދޫ ރައްޔިތުން ގޮވައިގެން ނުކުމެ ތިމަންނާގެ ތަޅައިގަތީ. ދެން އަޅުގަނޑު ވެސް އެވަގުތު ދެންނެވިން އަޅުގަނޑު ކީއްކުރަންތޯ އެމަނިކުފާނުގެ ތަޅައިގަންނަންވީކީ. އަޅުގަނޑަކީ ޒަކަރިޔާ ހަމީދާ ވަރަށް ގާތްކޮށް އުޅޭ މީހެކޭ. އެ ތަޅައިގެން ރޭތެ؟ އާދެ، އާދެ، ހަމަ އެ ރޭ، އެ ރޭގަ. އަޅުގަނޑު ބިލެއްދޫން އައިއްސަ އެބޭފުޅާ މާލެ ފުރުމުގެ ކުރީގަ އަޅުގަނޑު ބައްދަލު ކުރި. ބައްދަލު ކުރީމަ ވިދާޅުވި، އަންވަރުއޭ ކަލޭ ހަމަ ހަދަން އުޅުނު ގޮތަށް މަގޫދޫ ރައްޔިތުން ގޮވައިގެން ތިމަންނާގެ ތަޅައިގަތީ. އޭނާގެ ހުރިތަ އަނިޔާ؟ ދެން އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް އަނިޔާ ނުފެނޭ. އެހެން ނަމަވެސް ގައިގަ ވެލި ހުރި. އެއިރުގަ ވެސް ވެލި ހުރި. އަތޮޅު އޮފީހުގެ ފެން ޖޯލީގަ އަތޮޅު ގޭގަ އިންނާނެ ޖޯލިގެ. އެތަނުގަ އޭރުގަ އެބޭފުޅާ އިންއިރުގަ ވެސް އަތުގެ މިތަނުގަ ކިލާވެސް ހުރި. އެހެން ނަމަވެސް ތަނެއް ހަލާކުވެ ލޭ އައިސް އެއިން އެއްވެސް ކަމެއް ވެފަ ހުއްޓަކަށް އަޅުގަނޑު ނުދެކެން. ދެން އަޅުގަނޑަކީ އެބޭފުޅާ ގާތް މީހަކަށް ވާތީ އަޅުގަނޑު ބުނިން އަޅުގަނޑު ކީއްކުރަންހޭ ކޮންމެ ޒަކަރިޔާ ހަމީދުގެ ތަޅައިގަންނާކަށް ނުކުންނާކަށް. އަޅުގަނޑު އޭގެވުރެ ބޮޑަށް ނުކުމެ މަސައްކަތް ކުރަމުން ދިޔައީ މަޝްވަރާއާ ރަނގަޅު ގޮތެއް ނިންމޭތޯ. ދެން ކޮންމެއަކަސް އިރުކޮޅެއް ނުވެ އެބޭފުޅުން ލޯންޗުގަ މިކޮޅުން ފުރައިގެން ގޮސް އެ ޒަކަރިޔާ ހަމީދުވެސް ގެންދެވި. އަޑުއިވިގެން ދިޔައީ ޕޮލިސް ތިބާ އާދޭ. ދެން އަޑުއިވިގެން ދިޔައީ ޖެހިގެން އައި ދުވަހު ހަތަރު މީހަކު ގޮވައިގެން ދިޔަ އަޑު. ދެން އަޅުގަނޑު ވެސް ހަމަ މާބޮޑަކަށް ކަންބޮޑެއް ނުވަން. އެކަމަކު ވެސް ހުރި ފިކުރުތަކެއް އަޅުގަނޑު ވެސް ބަންދު ކުރާނެ ކަމުގެ. ސަބަބަކީ އަޅުގަނޑު ހަމަ ގައިމުވެސް އަބްދުﷲ ހަމީދު އެ ޓޯސްޓް މާސްޓަރގެ އަރިހު ދެންނެވި މަނިކުފާނު ވެސް އަވަހަށް ގެޔަށް ވަޑައިގަންނަވާށޭ. ޒަކަރިޔާ ހަމީދު އަތޮޅުވެރިޔަކަށް ހުރެ، އަބްދުﷲ ހަމީދު މިނިސްޓަރަކަށް ހުރެގެން، ޒަކަރިޔާ ހަމީދުއަށް އަމުރެއް ނުކުރެވެންޏާ، އެއްގޮތަކަށް އިންނަވާނެ ކަމެއް ނެތި. ވަޑައިގަންނަވާށޭ. އަދި މިހާ ރީތިކޮށް ނޫން ތަންކޮޅެއް ހުތުރު ބަހުން ވެސް ބުނެވުނު. އެހެންވީމަ، އޭރުގަ ހާލަތު ހުރި ގޮތުން، އޭރުގެ ވެރިންނާ ދިމާލަށް ހަޑިހުތުރު ބަހުން ބަހެއް ބުނެވިއްޖިއްޔާ ބަންދުކުރުމަކީ ވެސް އެކަށީގެން ވާ ކަމެއްކަން އިނގޭ. އެހެންވުމުން އޭރުގަ ވެސް ހިތުގަ އޮވޭ ހަމަ ޖަލުގެ ކުޑަގޮޅި ދެކެން ޖެހޭނެ. އެއްގޮތަކަށް ވެސް މި ތަޅައިގަން މައްސަލަ ތެރެއިން ނޫނެއްކަމަކު، އެ ގޮޅި ދެކެން ޖެހޭނެ ކަމަށް ދެކެން އައީ އެ ޓޯސްޓް މާސްޓަރާ ދިމާލަށް ބޭއަދަބީ ބަހުން ވާހަކަ ދެއްކުމާ އަދި އެބޭފުޅުންގެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް އެމީހުނަށް ނުކުޅެދޭ ވާހަކަ އަޅުގަނޑަށް ދެކެވިފަ ވާތީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ވެސް ހަމަ ރަށުގަ ހުއްޓަ އެއްދުވަހަކު ހަމަ އައިސް ނަން ކިޔާލާފަ އަޅުގަނޑު ވެސް ހަމަ ގޭގަ ހުއްޓަ ގެންގޮސް. ކާކު އައި ބަލާ؟ ބަލާ އައީ ރަށުގެ އޭރު މަސައްކަތު އުޅޭނެ އަހައްމަދުއޭ ކިޔާ މީހެއް. އޭނާ އައި. އައިސް އަޅުގަނޑު ކައިރި ބުނީ ތައްޔާރުވެގެން އޮފީހަށް އަންނާށޭ މާލެ ފުރޭ ގޮތަށް. ދެން އަޅުގަނޑު ވެސް ހަމަ ތައްޔާރުވެލައިގެން އައިސް އޮފީހަށް އައުމުން ހަމަ މާ ގިނަ ވަގުތެއް ނުވެ ހަމަ އޮފީހަށް ގެނެއްސާ ހަމަ ލޯންޗެއްގަ މާލެ ގެންދިޔަ. ދެން އަޅުގަނޑު ހަމަ މާލެ އެ ގެންދިޔަ ގޮތަކަށް މާލެއަކުވެސް ނާރުވާ ހަމަ ދިޔަ ގޮތަށް ދިޔައީ ދޫނިދޫ. ހަމަ ދޫނިދޫން އެއްވެސް ސުވާލެއްވެސް ނެތި ހަމަ ދިޔަ ގޮތަށް ކުޑަގޮޅީ. ދެން އަޅުގަނޑުމެން ކުޑަގޮޅި އަދި ބޮޑުގޮޅި ވެސް ނުދެކޭ ބަޔަކަށް ވާތީ ކުޑަގޮޅި ލިބުން ވަރަށް ހިތާމަކޮށް ރޮއެ ހެދި. އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހުމަކަށް ވެގެން ދިޔައީ އެތަނުގެ ތިބި ބައެއް އޯގާތެރި ސިފައިން ނުވަތަ ޕޮލިހުން. އެ ބޭފުޅުން އައިސް ދެންނެވި ތި ރުއިމާ ކުން ކުރާނެ އެއްވެސް ފައިދާއެއް ނެތޭ. ޖަލަށް ވަންނަ މީހަކު އެންމެ ފުރަތަމަ ކުރަންވީ ކަމަކީ ނަމާދު ކުރުމާ ކީރިތި ޤުރުއާން ކިޔުމުން. މިކަމުން ހިތްހަމަޖެހުން ލިބި ނުގެންފި ކަމަށް ވާނަމަ، ސިކުނޑި ގޯސްވެ ކަންތައްތައް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ދެނެއް ކުޑަގޮޅި ނުލާކަމަކަށް ވެސް ނުވާނެ. ދެން އެކަމުގެ ހިތްހަމަޖެހުމުގެ އެކަމުގަ މަސައްކަތް ކުރަމުން ދިޔައިން 40 ދުވަސް ވީއިރުގަ އެންމެ ސުވާލެއް ވެސް އަޅުގަނޑަކާ ނުކުރޭ. އެއްވެސް ސުވާލެއް ނުކުރޭ އަޅުގަނޑަކާ. ކާއެއްޗެހި ލިބޭ. ބަރާބަރަށް ކާއެއްޗެހި ލިބޭ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މި ރަށްފުށުގެ ދިރިއުޅުމަށް ބަލާ އިރު، ރަށްފުށުގެ ދިރިއުޅުމަށް އެކަށީގެންވާ ރަނގަޅު ކެއުމެއް ހަމަ ޖަލުން ފޯރުކޮށްދިނޭ ދޫނިދޫ. ދެން އަޅުގަނޑަށް 40 ދުވަސް ފަހުން އަޅުގަނޑަށް ސުވާލު ކުރަން އެއްރޭ ރޭގަނޑު ގެންދިޔަ. އެހިސާބުން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ އަޅުގަނޑުމެންގެ އެތައް ބަޔަކު އެ ޖަލު ތިބިތަން. ރަށު ސުވާލު ކުރަން ގެންދިޔަ ހަމަ ދޫނިދޫގެ އެ ސުވާލު ކުރުމަށްޓަކާ އެ ހަދާފަ ހުންނަ ކޮޓަރިއަށް. އޭރުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ އަޅުގަނޑު ރަށުގެ ދެ މީހަކު ބިޑިއަޅުވާފަ ތިއްބަސް. އެތަނުގަ ހަމަ އޮފީހު ތެރޭގަ އެކަކު ފަޔާ އަތާ އެއްކޮށް ބިޑިއަޅުވާފަ ވެސް ފެނުނު. އަދި ދެއަތް ފުރަގަހަށްލާފަ ބިޑިއަޅުވާފަ ހުއްޓަސް. އެ އަޅުގަނޑު ދެކެނީ މޫސާ އިބްރާހިމް ނަސީރު އަޅުގަނޑު ކިޔަނީ އިބްރާހިމް ނަސީމް. އެކަކުގެ ގޮތުގަ އޮއްވަ ދެކެނީ. މޫސާ ދާއޫދު އެ އޮފީހު ތެރޭގަ ބިޑިއަޅުވާ ހުއްޓަ ދެކުނީ. ހުސެން ފަހުރީ އިދްރީސް ވެސް ދެކެނީ އަޅުގަނޑު ބިޑިއަޅުވާ ހުއްޓަ. ދެން އެތަނުން ހަމަ އަޅުގަނޑަށް ހަމަ ގޮނޑިތަކުގަ އެކި އެކި ތަންތަނުގަ ބައިތިއްބާފަ ތިބި މީހުން ގޮތުގަ ޔޫނުސް ހުސެން، އަލީ ނަސީރު، އަޙްމަދު ނައީމު، އާދަމް ހަލީމު، މިހިން ނަން ކިޔާލާ އިރު ހުރިހާ މީހުންނަށް ނުކިޔެވިސް ހިނގާދާނެ. އެހެން ނަމަހީވެސް ވަރަށް ގިނަ ބަޔަކު އެތަނުން ހަމަ ދެކެނީ. އަބްދުއްރަޙްމާން ޒާހިރު ވެސް އިން. ދެން އީސާ ހަލީލު. ދެން މިހިން ހުރިހާ ނަން ހަމަ މިހާ ދުވަސްވީމަ ކުއްލިއަކަށް ހަމަ އެ ތިބި 17 18 މީހަކުގެ ނަން ކިޔާލުމަކީ ހާ ގަނޑަކު ލިޔެގެން ނަމަ ފަސޭހަ ވީސް މިކަމަށް އިންޓަވިއު ދޭ ގޮތަށް އައި. ދެން އަޅުގަނޑުމެން އެތަނު ސުވާލު ފުރަތަމަ ވެސް އަޅުގަނޑަށް ކުރީ. ކޮންބައެއް ތިބީ ސުވާލު ކުރަން؟ ސުވާލު ކުރަން އިންނެވި މުނީރު. ސުވާލު ކުރަން އިންނެވި މުނީރު. ދެން އިނީ އަޙްމަދު މުޙައްމަދު ކިޔާ ބޭފުޅެއް. އެ ކޮޓަރީގަ ފަސީހު އިންނެވި. އެކަމަކު އެ ބޭފުޅާ އިނީ ސުވާލު ކުރާކަށް ނޫން. އަޅުގަނޑުމެންނަށް އެ ބިޑި އަޅުވާފަ އޮތްތަނާ، އެ ސުވާލު ކުރެވުނު މަންޒަރާ މި ހުރިހާ ކަމެއް ފެންނާނެ ގޮތުން. ކޮންމެވެސް އަޅުގަނޑު ހަމަ އެތަނަށް ވަދެ ދިޔައިރު ހިތަށް އެރި މީ ކޮންކަހަލަ ކަމެއްބާއޭ ވެސް. ކިހިނެއް ވެގެންބާއޭ މިއުޅެނީ ވެސް. ދެން ހަމަ އެތަނުން އެ ސުވާލުތައް ކޮށް، ދެން އަޅުގަނޑަށް ޖެހުނީ އެބޭފުޅުން ލިޔެފައި އޮތް ކޮން ސުވާލުތަކެއް ކުރީ؟ ސުވާލުތައް ކުރަމުންދިޔަ ކީއްވެތޯ ޒަކަރިއްޔާ ހަމީދުގެ ތަޅައިގަތީ. ދެން އަޅުގަނޑު ހަމަ ވަގުތުން އިންކާރު ކުރިން. އަޅުގަނޑަކީ ޒަކަރިއްޔާ ހަމީދުގެ ތަޅައިގަތް މީހެއް ނޫނޭ. އަޅުގަނޑު އެކަމެއް ނޭނގެ. ދެން އެކަމަކު އެބޭފުޅުން ވިދާޅުވަމުން ދިޔަ އެބަހުއްޓޭ ބަޔާން ވެސް. މިތަނުން މީހުން އެއްބަސްވެފަ އެބަ ތިއްބޭ ޒަކަރިއްޔާ ހަމީދު ތަޅައިގަތް ކަމަށް. އަންވަރު ވެސް ތިކަމުގަ ބައިވެރިވި ކަމަށް. ދެން އަޅުގަނޑުމެން އެ މީހުން އެހެން ބުނި ކަމުގައި ވެސް އަޅުގަނޑެއް ނުކުރަމޭ، ނުވަމޭ އޭގެ ތެރެއަކު ބައިވެރި. ދެން އަޅުގަނޑު ގެންދިޔަ ބޭރަށް އެމީހުނާ އެކީގަ، އެމީހުންގެ ހާޒިރުގަ ބަހެއް ބުނެވޭ ވަރަށް ދިޔާމަ ގެންނާނަމޭ ކިޔާގެން. އަޅުގަނޑު ބޭންދި ގޮނޑިއެއްގަ ހަމަ މި އާދައިގެ ޕްލާސްޓިކް ގޮނޑިއެއް. ކަންދިމާގޮތުން އެ ތަނަކީ ބިރުވެރި ތަނެއް ކަމުގަ ސިފަވެގެން ދިޔައީ އޭރުގަ އަޅުގަނޑު ޖަލެއް ނުދެކޭ. އެހެންވުމުން އެ ބޭފުޅުންގެ އަރިހުގަ އަޅުގަނޑު ވަރަށް ކިޔަމަންތެރިކަމާ، ވަރަށް އަދަބުވެރިކަމާއެކީ އިނީ. ޕްލާސްޓިކް ގޮނޑިއެއްކަމަކު، ގޮނޑީގެ އިށީނދެގެން އިންއިރު ގޮނޑީގެ ދެ ފައި އަޅުގަނޑުގެ ދެ ބޮޑުވައިނގިލި މަތީ އަޅައިގެން އިންނުމަށް އަޅުގަނޑަށް ޖެއްސި. އެހެންކަމުން އަޅުގަނޑަށް އެހާ ގިނައިރަކު ހަމަ އެގޮތުގައި ވެސް ނުއިނދެވި. އެއީ ތިމާގެ ހަށިގަނޑުގެ ބާރު ގޮނޑިއެއްގެ މައްޗަށް ދޫކޮށްގެން އިންނައިރު، އޭގެ ދެފައިމަތީގަ، އަޅުގަނޑުގެ ދެފައިމަތީގަ ބައިންދައިގެން އިންނަން ވީމަކާއި، ފަސޭހަ ކަމަކަށް ވެސް ނުވި، ކެތްކުރެވޭ ކަމަކަށް ވެސް ނުވި. ކުޑަ ހަމަ 5 މިނެޓު، 7 މިނެޓު ވީއިރަށް މީހާޔަށް އިންނަން އުނދަގޫވެ، އެ ގޮތްގޮތަށް މީހާ ގުދަން ފަށި. ފަހަތުގަ ދެ މީހަކު، ތިން މީހަކު ތިބެ، ނުގުޑޭށޭ ކިޔާ އިރުކޮޅަކުން ބުރިކަށީގަ ބޫޓުން ހަމަ ޖަހާ. އެކަމަކު އެއީ ކާކުކަން ބަލާލައިގެން، އެއީ ކާކުކަން ދެނެގަންނާކަށް އަޅުގަނޑަކަށް ވެސް ނެތް. ކޮންތާކު މި ބައިންދާފަ؟ ބައިންދާފަ އިންނާނެ ދޫނިދޫގެ ބޮޑު ފެންތާނގީ އިންނާނެ. އެ ދެ ފެންތާނގީ ދޭތެރެ ވާގޮތަށް ފުރަތަމަ ބޭންދީ. ދެން ދަނޑު މަތީ ކާރު. ކީކޭތޯ؟ އެ ބޯޅަ ދަނޑު ކާރުތަ؟ ނޫން، ނޫން. އެ އޮފީސް ދޮރުމައްޗަށް ވާގޮތަށް އިންނާނެ ތެޔޮ ކަންނޭނގެ، ވާރޭފެން ކަންނޭނގެ އަޅާ ބޮޑު ދެ ތާނގީ. އެ ދެ ތާނގީ ދޭތެރެއަކާ ގޮތަކަށް އަޅުގަނޑު ފުރަތަމަ ބޭންދީ. ރޭގަނޑު؟ ރޭގަނޑު. ދެން އެރޭ ގާތްގަނޑަކަށް 12ގެ ފަހުން އަޅުގަނޑު ބަދަލުކުރީ އެދިމާލު އަތިރިމަތީން މަގޫ ގަސްތަކެއް އެތެރެ. ދެން އެތަނުގަ ހަމަ އެތައް ފަހަރަކު އެ އަދަބު ލިބި އަޅުގަނޑަށް ހަމަ ގޮނޑިން ވެއްޓެން ވެސް ވެއްޓުނު. އަނެއްކާވެސް ހަމަ ތެދުވެ އަޅުގަނޑު ފައިގެ ހަން ވެސް ގޮސް ބޮޑު ފާރުގަނޑެއް ވެސް އުފެދުނު. އެހެންވީމަ މި ކަންތައްތައް ވެގެން ދިޔައިރަކުވެސް އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑުގަ ޖެހީ ހަމަ އެއްފަހަރަކުވެސް މީނި މީހެކޭ ބުނާ އިނގޭ ގޮތަކަށް ޖެހި އެކަކުވެސް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ އެރޭގަ ވަރަށް ހިތާމަވެރި މަންޒަރެއް. އަޅުގަނޑުމެން ތެރެއިން އަޅުގަނޑު ޖެހި ކަމަށް އެބޭފުޅުން މުނީރުއާ މުހައްމަދު އަޙްމަދު ވިދާޅުވީ، މިބޭފުޅުން ވިދާޅުވިއޭ، އަޙްމަދު މުހައްމަދު. އެ ބޭފުޅާ ވިދާޅުވީ، މިތިބި ދެމީހުން އިބަ ބުނޭ އަންވަރު ތަޅައިގަންނައިރު ބައިވެރިވިއޭ. އަޅުގަނޑު ހަމަ ރޮއިގެންފަ އޭނަ ކައިރީ ދެންނެވިން މީ އެންމެ ފަހު ދުވަހެއް ނޫނޭ. އަދި މިނޫން އެހެން ދުވަހެއްވެސް ދުނިޔެމަތީގަ އެބައޮތޭ. ﷲ އަށްޓަކާ ވާހަކަ ދައްކާށޭ. ހަމަ ގައިމުވެސް މިނޫން ދުވަހެއް އަދި އަންނާނެ. މިނޫން ބިމަކަށް ވެސް އަހަރުން ދަތުރު ކުރަން ޖެހޭ. އެއީ މޫސާ ދާއޫދުއާ ޔޫނުސް ހުސޭނާ. އޭނަ ފުރަތަމައިނުން ވެސް އަންވަރު އަޅުގަނޑުމެންނާއެކީ ބިލެއްދޫ ދިޔައިމެއްނުހޭ ބުނިއިރު އަޅުގަނޑު ބުނި ނުދަމޭ. ކަލޭ ރަނގަޅަށް ވިސްނާށޭ، އަހަންނެއް ނުދަމޭ ކަލެއާއެކީ ބިލެއްދޫއަށް. އެހިސާބުން އޭނަ ބޮލަށް އެނބުރެން އަރައިގެން ވެއްޓުނުތަން އަހަރުންނަށް ފެނުނީ. އެއްވެސް މީހަކު އަނިޔާ ކުރިތަނެއް އެވަގުތަކު ނުދެކެން. އޭނަ ކޮންމެއަކަސް އެމީހުންގެ ސެކިއުރިޓީގެ ތިބި މީހުން ނަގައިގަނެގެން ގޮސް ބޮލަށް ފެންއެޅުމާ ކަންތައްތަކެއް ތެރެއަށް ގެންދިޔައީ. ދެން އަޅުގަނޑުމެން ތިން މީހުންނާ އެކީގަ ވާހަކަ ދެއްކުމަށްޓަކާ ތަންކޮޅެއް ދުރުގަ ބައިތިއްބާލާފަ ތިބީ އޭނަ ރަނގަޅުވެގެން ގެންނަ ވަގުތެއްގެ އިންތިޒާރުގަ އަޅުގަނޑުމެން ތިބީ. އިރުކޮޅަކުން ފެނިގެން ދިޔައީ އެތާގަ އޮންނާނެ ކިނބޫ ކޮށްޓެއް. ކިނބޫ ކޮށީގެ ކައިރިއަށް މޫސާ ދާއޫދު ގޮވައިގެން ގޮސް ހުއްޓުނުތަން. ހުއްޓިފަ ސިފައިން އެ ސުވާލު ކުރަން ހުންނެވި ބޭފުޅަކު މި ސުވާލު ކުރައްވަނީ މުނީރުއެއް ނޫން އިނގޭތޯ؟ އޭރުގަ އަންވަރު ކޮންތާކު؟ އަޅުގަނޑު އިނީ އެތަނުގަ ގޮނޑީގަ ބައިންދާފަ މީނީ ހަމަ އެ މަގު ގަސްތައް ކައިރީ ހަމަ. އެތާ ކައިރީގަ؟ އާދެ، ވަރަށް ކައިރީގަ ހަމަ. އޭރު އަޅުގަނޑާ މޫސާ ދާއޫދާ ހަމަ ގައިމުވެސް 10 ފޫޓަށް ވުރެ ދުރެއް ނުވާނެ. އެހެންވީމަ ދައްކާ ވާހަކަ ވަރަށް ސާފުކޮށް އަޑުއިވޭ. މޫސާ ދާއޫދު އައިސް ބަލާށޭ ބުނީމަ މޫސާ ދާއޫދު ތެދުވެގެން އެހާ ގިނައިރު ގޮނޑީގަ އިނީމަ އެ އުމުރުގެ މީހަކަށް ވީމަ ތެދުވެގެން ދިޔައީވެސް ކުޑަކޮށް އުނދަގޫ ގޮތަކަށް ގޮސް އެ ކިނބޫ ކޮށްޓަށް ކޮށީ މައްޗަށް އެރިހާއިރު އޭނަ ސުވާލު ކުރަނީ މޫސައޭ. ކަލޭ ޖަނގިޔާ ލައިގެންހޭ ތި ހުރީ؟ ބުނީމަ މޫސަ އެ ސިފައިންގެ މީހާ ދިމާއަށް މި ސުވާލު ކުރަނީ، ކީއްކުރަންހޭ އޭގެ ތި ބަލަނީ؟ ދެން އޭނަ ބުނަނީ މިހާރު ކަލޭމެން އެއްބަސް ނުވާތީ މި ކިނބޫ ފެންގަނޑަށް ދާން ވެގެނޭ މި އުޅެނީ. އާދެ، ކިނބުލެއް އޮތް. މި ކިނބޫ ފެންގަނޑަށް ދާން ވެގެނޭ މި އުޅެނީ. އެއް ކިނބޫ އޮތީ. އާދެ، އެއް ކިނބޫ އޮތީ. އެ ކިނބޫ ފެންގަނޑަށް ދާން ވެގެނޭ މި އުޅެނީ. އެހެންވީމަ، ޖަނގިޔާ އެއްތޯ ބަލާލީ. މޫސާ ދާއޫދު ދެންނެވި ބަލަ. ކިނބުލެއް އެއީ އަޅުގަނޑު ދަންނަ އެއްޗެކޭ. އަޅުގަނޑުމެން ގައުމުގަ ނޫޅުނެއްކަމު ޓީވީއާ ތަންތަނުން އެބަ ފެނޭ ކިނބުލަކީ ކޯޗެއް ހަދާ އެއްޗެއްކަން، މީހުން ކާ އެއްޗެއްކަން އެބަ އެނގޭ. އެހެންވީމަ ތިއޮތީ ކިނބުލެއްކަން ވެސް ތިމަންނަ ފެނޭ. އެ ކިނބޫ އޮތް ފެންގަނޑަށް ލާއިރުގަ އަހަރެން މުންޑެއް އަނދެފަ ހުއްޓަސް، އަދި ޖަނގިޔާ ލައިގެން ހުއްޓަސް، ތިބޭފުޅުން ބަލާކަށް ނުޖެހޭނެ. ދެން އެހިސާބުން އޭނަ މުހާތަބު ވެގެން އައީ، މީ މުސްކުޅި ކަމަކު ވަރަށް ހިތްވަރުގަދަ މީހެކޭ، ވަރަށް ހަޑިހުތުރު ގޮތަކަށް ބަސްމަގު ބަދަލުކޮށްލާފަ، އޭނަގެ އަޅާ ކޮއްޕާލީމަ، މަޑުމަޑުން އައިސް އޭނަ ވެއްޓުނީ. އެއްގޮތަކަސް އަޅާ ޖެހި ވާހަކައެއް ނޫން އަޅުގަނޑު ބުނީ. އެއްގޮތަކުން ސިފަކޮށްލެވިދާނެ. އެމީހުން ބުނާނެ ތިމްނަހު ސަމާސަލަކަށް މިހިން އަތްޖައްސާލީއޭ. އެކަމަކު މިބުނާހާ ގިނައިރު ވަންދެން އެއްތަނަކު ބޭންދި މީހެއްގެ އެ އުމުރުގެ މީހަކަށް ވީމަ ހުންނާނީ ބުރަހެލިކަމެއް ވެސް މީހާގެ ކިބައިގަ ހުރި. އެހެންމަ ވެއްޓުނު ތަން ވެސް ދެކެނީ. ހަމަ ގައިމުވެސް ތަހުގީގެއްގަ ގެންގޮސްގެނެއް އަނިޔާއެއް ނުކުރެވޭނެ. އެކަމެއް އަޅުގަނޑު ދަންނަ. ދެން އަޅުގަނޑު ފެނުނު ތަނެއް ވީމަ ހަމަ އެ ވާހަކަ ހިއްސާ ކޮށްލީ. ދެން އަޅުގަނޑުމެންނަށް އެއްގޮތަކަސް ކިނބޫ ކޮށްޓަކަށް ނުލާ. ކިނބޫ ކޮށްޓަކަށް ނުލޭ. ކިނބޫ، ނޫން، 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 ފެންގަނޑަކަށް ނޫން. ބޭރަށް ވެއްޓުނު ވާހަކަ އަޅުގަނޑު. އެ ތަނަށް އަރާ ހުރެފަ، އޭނަ އެ ބަސްމަގު ވާހަކަ އެގޮތަށް ހުރުމުން މީ މާ ހަރުކަށި މީހެކޭ ބުނެ ކޮއްޕާލީމަ، އެ އަނެއް ބޭރަށް ވެއްޓުނު ވާހަކަ އަޅުގަނޑު. އެއްގޮތަސް ފެންގަނޑު ތެރެ ވެއްޓުނު ވާހަކަ. ދޮރެއް ވެސް ނުހުޅުވާ. އެހެންނަމަވެސް އޭނަ ބިރުދެއްކުމުގެ ގޮތުން އެކަން އެ ކުރިކަން އަޅުގަނޑަށް ވެސް އިނގޭ. ދެން އެހިސާބުން އޭނަ އާދޭސް ކުރަމުން ދިޔަ ހެޔޮނުވާނެ ތިމްނާ ދޫކޮށްލާށޭ، ތިމްނާ އެއްބަސް ވެދާނަމޭ ޒަކަރިއްޔާ އަޙްމަދުގެ ޖެހިކަމަށް ވެސް. ޖެހިކަމަށް ވެސް ތިމްނާ އެއްބަސް ވެދާނަމޭ. ތި އަދަބުތަކެއް ނުދީ ތިމްނާ ދެން ދޫކޮށްލާށޭ. ދެން އެކަން ވެސް އެގޮތަށް އެރޭގެ އެ ކަންތައް ނިމިގެން ދިޔައިރު، ހަމަ ގައިމުވެސް އަޅުގަނޑު އަޑު އެހިން މުޙައްމަދު މުންތާޒު ރޮއެނީ އަޑު. އެއީ އަޅުގަނޑު ޖަލަށް ގޮޅިއަށް ގެނައިރުގަ އަޅުގަނޑު ގެނައީ ބޯޅަދަނޑާ ކައިރި. އަޅުގަނޑަށް އިނގޭ އޭރު މުޙައްމަދު މުންތާޒު ބޯޅަދަނޑުގެ ގޯލު ކައިރީގަ ގުދަން އޮތްތަން. ދުށިން. އަޅުގަނޑު ދުށިން. އެކަމަކު އެތަން ބަލަން މަޑުކުރެވުމުގެ ފުރުސަތެއް އަޅުގަނޑަކަށް ނުލިބުނު. މީ ހަމަ އެރޭތަ؟ އާދެ، އާދެ، އެރޭ ހަމަ. 12ގެ ފަހުން. 12ގެ ފަހުން. އާދެ. އެތަނުގަ އޭނަ އޮތް ހަމަ ރޮއެން އަޑުވެސް އަޅުގަނޑު އެހި. ދެން އޭނަ ލިބިދިޔަ ހުރިހާ އަނިޔާއެއް ނުވަތަ އެކަން އެބޭފުޅާ ކިޔާދޭނެ ކަންނޭނގެ. އެބޭފުޅާ ކައިރި އަހާލީމަ އެބޭފުޅާ އިންޓަވިއު އެކަން ފުރިހަމަވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން ގެނަސް ގޮޅިއަށް ގެނަސް އަދި ސުވާލު ކުރަން ގެންދިޔަ އެންމެ ފަހަރަކު ވެސް ނޫން. އެކަމަކު އެއިން ދޫނިދޫން ލިބެމުން ދިޔަ އަނިޔާއަކީ އަޅުގަނޑަށް އެ ގޮނޑީގަ އިންނަ އިރުގަ އެހާ ގިނަ ވަގުތު، ބައެއް ދުވަސްދުވަހުގަ ހަމަ ރޭގަނޑު 7 ޖަހާއިރު ގެންދާ ގޮތަށް އެރޭގެ 4 ޖަހާއިރު ގެނައި ރޭ ވެސް ހުންނާނެ ގޮޅިއަށް އެނބުރި. އެކަމް ގަޑި ކިހިނެއްބާ އިނގޭ؟ ގަޑި އިނގޭ ނޫންތޯ؟ އަޅުގަނޑު އަނެއް ރޭ އިރުއޮއްސޭ 7 ޖަހާކާއިރު ގެންދިޔާމަ އަޅުގަނޑު ގަޑި އޮވޭ އޭރު. ގަޑި އޮވޭ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުން ހަމަ. އަޅުގަނޑު އަމިއްލަ ގޭގަ ކޮޓަރީގަ ހުރި އެއްޗިސް އަޅުގަނޑު ކޮޓަރީގަ ބަހައްޓައިގެން އަޅުގަނޑު އެދު އެތާގަ އިނީ. ދޫނިދޫ ކުޑަގޮޅީ ކީއްކަމަށް. އެއީ އާދައިގެ ދެފަޅި އަލަމާރިއެއް. އޭގަ އަޅުގަނޑު ލާން ގެންގުޅޭ ގަމީސް ބަހައްޓާނެ ކޮނޑު ހުރި. އާދައިގެ ކުޑަ މޭޒެއް، އިށިންނާނެ ގޮނޑިއެއް، އޮށޮންނާނެ އެނދެއް، ރަނގަޅު ގޮދަޑިއެއް، ދެ ބާލީސް، އެޓޭޗް ފާހާނައެއް. އަޅުގަނޑު ރީތިވާން ގެންގުޅޭ ހުރިހާ ސާމާނެއް އެތަނު ބެހެއްޓޭނެ ފުރުސަތު ލިބުނު. އަޅުގަނޑަށް ފުރަތަމަ ދިޔަ ދުވަހު މަނާކުރި ލޯގަނޑު ވެއްދުމަކީ މަނާކަމެކޭ. އެކަމަކު އޭތިވެސް އަޅުގަނޑަށް ލިބުނު ހަމަ ހަފްތާއެއްހާ ދުވަހު ތެރޭ. ދެން އެ ބޭފުޅުން އެ އިނާޔަތް އަޅުގަނޑަށް ދެއްވި ކަމަށް އެ ބޭފުޅުން ބުނުއްވީ މަގޫދޫގެ ވަރަށް ގިނަ މީހުންނަކީ ރޯދަ ހިފާ ނަމާދުކޮށް މި ގޮޅިތަކުގަ ވަރަށް އަހުލާގީ ފިމަ ރަނގަޅުކޮށް އުޅޭ މީހުންނަށް ވާތީ ތިމްނާމުން ދޭ އިނާޔަތެކޭ މީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ލިބެމުން ދިޔަ އެތަނުން ވަރަށް އޯގާތެރިކަން. ދެން އަޅުގަނޑުމެންނަށް ބަޔާނުގަ ސޮއިކުރަން މީގެ ތެރޭގަ ވެއްޓިގެން ދިޔަ ހަމަ ބައެއް ކަންތައްތައް ހުރެދާނެ އިނގޭތޯ ހަމަ މީ. އެންމެ ރެޔަކު ނޫން ތަހުގީގަށް ގެންދިޔަކީ. އެންމެ ފަހަރަކު ނޫން ގެންދިޔަކީ. އެހެން އެތައް ފަހަރަކު އޭގެ ތެރެއިން ހަމަ ފާހަގަކުރެވޭ އަނިޔާ ލިބުނު ބައެއް ރޭރޭގެ ވާހަކަ މި ދެކެވެނީ. އެ ހުރިހާ ކަމެއް އެއްފަހަރާ ހިތުން ކިޔާލުމަކީ އިންސާނަކަށް ހަމަ އުނދަގޫ ކަމެއް ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެ ހީވަނީ. ބަޔާނުގަ ސޮއިކުރަން ގެންދިޔައީ އަޅުގަނޑު ހަނދާންވަނީ 80 ވަނަ ދުވަހު. ބަޔާނުގަ ސޮއިކުރަން ގޮސް، އެ ބަޔާނުގަ އިން އެތި ފުރަތަމަވެސް އަޅުގަނޑުގެ އަމިއްލަ ހާލަތު ކޮން އެޑްރެހެއްތޯ، ކާކު ދަރިއެއްތޯ، މީހަކާ އިނދެގެންތޯ، ދަރިން ތިބިތޯ، ތިބި ކަމާ، މި ހުރިހާ ކަންތައްތަކެއް އެ ބަޔާނުގަ ލިޔެފަ. ދެން އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ޒަކަރިޔާ ހަމީދުގަ ތަޅާގަންފަ ފިލުމަށްޓަކާ ބިލެއްދޫ ދިޔާމެ. އަޅުގަނޑު ދެންނެވީ ތިތަން ބަދަލުކުރާށޭ. ތިތަން ބަދަލުކޮށްގެން ނޫނީ އަޅުގަނޑަކަށް ނެތޭ ތިޔަ ބަޔާނާގެން ދެން ފަހަތު އެއްބައި ކިޔުމުގެ ހިތްވަރެއް. ދެން އެހިސާބުން އަޅުގަނޑަށް ދިން ޖަވާބަކީ، އަދި އޭރުން ޖެހޭނެ ކަލޭ ވިސްނާށޭ ތިކަމާ ދޭތެރޭގަ. އަޅުގަނޑު ގެންދިޔައީ ތިންވަނައަށް އެ ބަޔާނުގަ ސޮއިކުރުމަށްޓަކާ. ދެން އަޅުގަނޑު ވެސް ނެރެ ފުރަތަމަ ގެންދިޔައީ ޔޫނުސް ހުސެން. ޔޫނުސް ހުސެން ވެސް ބޭރަށް ނެރެ ގޮޑީގެ ބޭންދީ. ދެން އެކަމަކު އާއްމުކޮށް ވަދެގެން ދިޔަ އަޙްމަދު ނައީމު، އަލީ ނަސީރު، މި އަދްނާން ޒާހިރު، މި ބޭބޭފުޅުން ހަމަ އަޅުގަނޑުމެން ލޯމަތިން ގެއްލިއްޖެ. އަޅުގަނޑުމެން ލޯމަތިން ގެއްލިއްޖެ ވުނީ އެ 17 މީހުން އެއްތަނެއްގަ ބައިތިއްބާ ތިބީ ވާހަކަ ނުދެއްކޭ ހިސާބު ދުރެއްކަމަކު ލޮލުން ފެންނަ ހިސާބު. މީގެ ތެރެއިން އަޅުގަނޑުމެންގެ ނިމެން އެ ދުވަހުގެ މެންދުރެއްހާއިރު ވީއިރުގަ އެތާގަ ތިބީ ހުސެން ފަހުރީ އިދުރީހާ އަންވަރުއާ މި ޔޫނުސުއާ މޫސާ ދާއޫދުއާ އިބްރާހިމް ނަސީމް ނަން ކީއްޖެތޯ ނުކިޔޭތޯ؟ އިބްރާހިމް ނަސީމް. ދެން މި އަޅުގަނޑަށް ފެންނަން ތިބި މީހުނަކީ. މި މީހުން ފެންނަން ތިބިފަ ދެން އަޅުގަނޑުމެން ކުޑަކުޑަކޮށް އަތުރާލި ދުރުދުރަށް އެކަކު އަނެކަކަށް ނުފެންނަތާ ގެންގޮއްސަ ދެން އަޅުގަނޑަށް ފުރަތަމަ ވެސް އަޅުގަނޑު ސޮއިކުރުމަށްޓަކާ ގެންގޮއްސަ ދޮރުން ވައްދަމުން ވެއްދި އިރު އަޅުގަނޑަށް ފެނިއްޖެ ނަސީމް ބިޑިއަޅުވާފަ އޮއްވާ. އެއީ ކޮންތާކު؟ އެއީ މި ތަހުގީގު ކުރާ ހަމަ ކޮޓަރީގަ. ދެން އަޅުގަނޑު ތަހުގީގު ޓީމް ބަދަލެއް ނާދެ ދެއްތޯ؟ ކީކޭތޯ؟ ތަހުގީގު ޓީމަކަށް ބަދަލެއް. އާދެ، ހަމަ މުނީރު އިންނެވި. ތަހުގީގު ޓީމަކަށް ބަދަލެއް ނާދެ. ހަމަ ފަސީހު ވެސް އިންނަވާނެ ދުވަހު ވެސް. އަޅުގަނޑު ދެންނެވި ތިޔަ ކިތަންމެ ފަހަރަކު އަޅުގަނޑު މިތަނަށް ގެނަޔަސް ތި ބަޔާނުގަ އޮތް ބައި ބަދަލު ނުކުރަނީހެއް އަޅުގަނޑު ސޮއި ނުކުރާނަން. އޭރު ޖެހިގެން އިން މޭޒުގަ ހަމަ އެ ބަޔާން އޭނަޔަށް މޫސާ ދާއޫދަށް ދީފަ އިން ބަޔާން ކިޔަން އޭރު މޫސާ ދާއޫދު އިން. ދެ ބޭފުޅުން ދެ ތަނެއްގަ އެ ކޮޓަރީގެ ތެރޭގަ ހުރި ދެ މޭޒެއްގަ މި ބަޔާން ކިޔާދެނީ. އަޅުގަނޑު ވަންއިރުގަ ނަސީމު އޮތީ ކަނު ތެރޭގަ ގުދަށް ބާއްވާފަ. މޫސާ ދާއޫދު އިނީ މޭޒު ކައިރީގަ މި ބަޔާން އަޑުއަހާ އަދި ކިޔަން ސޮއިކުރަން ތައްޔާރުވަމުން ދިޔައީ. އަޅުގަނޑު ގެންދިޔާމަ އަޅުގަނޑުގެ ޖަވާބު އަޅުގަނޑު ދިނީ. އަޅުގަނޑު އެތަން ބަދަލު ނުކުރަން ކުރާނެ ސޮއި. ދެން ހަމަ މޫސާ ދާއޫދު ވެސް ބުނީ، އަންވަރު ނުކުރަންޏާ ތިމަންނަވެސް ނުކުރާނަން. ދެން އެތަންކޮޅުގަ އޭނަގެ އަޅުގަނޑު މައްޗަށް ބުރަވުމެއް އޮތީމަ އަޅުގަނޑުގެ ހިތްހަމަނުޖެހުމެއް ހުރި. އެހެންނަމަވެސް އެމީހަކު ބުނާނެ އެއްޗެއް އެމީހަކު ބުނާނެތާ. ދެން އެގޮތުން އަޅުގަނޑު އަނެއްކާ ދާންޖެހުނީ ހަމަ ދޫނިދޫ ކުޑަގޮޅިއަށް. ދެން އަޅުގަނޑަށް ހަމަ އަނިޔާ ހަގީގަތުގަ އެމީހުންނަށް އޮޅުވާލައިގެން އެކަންކަން ކުރުމަކީ ވެސް ހަމަ އަނިޔާއެއް. ޔޫނުސް ހުސެން ކައިރީގަ ބުނަމުން ދިޔައީ، މިހާރު ހުރިހާ މީހުން ވީ އެމީހެއްގެ ވަޒަނަށް ދޫކޮށްލެވިފަ. ކަލޭ ސޮއި މީގަ ކޮށްލީމަ ހަމަ ނިމުނީ. ދެން އޭނަ ހަމަ ކޮންމެ ގޮތަކީ ވެސް ﷲ މިންވަރު ކުރައްވާނީ ރަނގަޅަށޭ ކިޔާފަ އަޅުގަނޑުމެން ހަމަ ކައިރި ތިއްބަ ސޮއި ކޮށްލާފަ. ސޮއި ކޮށްލާފަ އޭނަ ނުކުމެގެން ދިޔައީ. އަޅުގަނޑުމެން ނަސީމުއާ އަޅުގަނޑާ ފަހުރީއާ މޫސާ ދާއޫދާ ސޮއި ނުކުރަން. ދެން އަޅުގަނޑުމެންނަށް ޖެހުނީ ހަމަ އަނެއްކާ ދޫނިދޫ ކުޑަގޮޅިއަށް ދާން. ދެން އެހެން މީހުން ބަދަލުވެގެން ދިޔައީ އަޅުގަނޑުމެންގެ ހިތުން އެމީހުން އެ ބުނި ފަދައިން އަޅުގަނޑުމެންގެ ރަށަށް. އަޅުގަނޑުމެން އެތަން ގާތްގަނޑަކަށް އަށް ދުވަސް ވަރުކޮށްފަ ގެންދިޔައީ މާލެ އަނެއްކާވެސް. ވާނެ 88 ވަނަ ދުވަސް ގާތްގަނޑަކަށް. ގާތްގަނޑަކަށް 88 ވަނަ ދުވަސް. ދެން މާލެ ގެނައީ އަނެއްކާ ނޫން، ނޫން. ފުލުސް، ދޫނިދޫ 88 ވަނަ ދުވަހަކަށް ނުވާނެ އިނގޭތޯ. 88 ވަނަ ދުވަހަކަށް ނުވާނެ މާލެ ގެނައްޔަކީ. މާލެ ގެނާ ދުވަސް އެއީ 100 ވަނަ ދުވަހު މާލެ ގެނައީ. ދޫނިދޫ ގޮޅިއަށް ލީތާ 100 ވަނަ ދުވަހުގަ މާލެ ގެނައީ. ފުލުސް އޮފީހަށް ގެނައީ. އޭރު ހުސެން އާދަމް ބިލްޑިންގް ހަމަ ފުރަތަމަ ހުޅުވި ދުވަހު އަޅުގަނޑުމެންނަށް އެތަނަށް އެ ބަޔާނުގެ ސޮއި ކުރަން ގެންދިޔަ. ދެން އަޅުގަނޑު ފުރަތަމަ އޭގެ މާނައަކީ އަނެއް ދޫނިދޫއިން ސޮއި ނުކުރީމަ. ސޮއި ނުކުރީމަ އަލުން ގެނަސް އަނެއް ކުރީގެ ސިފައިން ގޭގަ ހުންނަ ފުލުސް އޮފީހުގެ ބައިގެ ތެރޭގަ އަޅުގަނޑު ބަންދުކޮށްފަ ތިބި އެތާ އިންނަ ޖަލުގެ ތެރޭގަ. ބަންދުކޮށްފަ ބައިތިއްބާފަ އޯޑިއަނަށް ވެސް ގެންދިޔަ. އެތަނުގަ ތަންކޮޅެއް މީހުން ގިނަވެގެން އޯޑިއަނަށް ވެސް ގެންދިޔަ. އަނެއްކާ ގެނަސް ފުލުސް އޮފީހު ތިބެފަ. ހުސެން އާދަމް ބިލްޑިންގް ހުޅުވާފަ، ހުރިހާ މީހުން ހުސެން އާދަމް ބިލްޑިންގަށް ބަދަލު ކޮށްފަ، އެތަނުން އަޅުގަނޑު ވެސް ސުވާލު ކުރުން. މިހާރު ތަހުގީގު ޓީމް ހަމަ އެއްބައިތޯ އެކަމަކު؟ އާދެ، ހަމަ މުނީރުމެން ތިއްބީ. ދެން އަޅުގަނޑު ކައިރި ސޮއި ކުރަން ބުނެ އަޅުގަނޑު ހަމަ ނުކުރާނަމޭ. ނުކުރާނަމޭ ސޮއި. އެ ގޮތަށް އޮއްވަކާއި. ދެން އޭގެ ސޮއި ނުކުރީމަ އަޅުގަނޑުމެން ފޮނުވީ އަނެއްކާ މާފުރި ޖަލަށް. އެއީ އަޅުގަނޑުމެންނަށް އިންސާނިއްޔަތާ ހިލާފު އަދަބު ފެނިގެން ދިޔަ ހިސާބު. އެތަނުން އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ހިތްދަތި އަނިޔާ. ކޮންތާކުތޯ އެތާކު ތި ބައިތިއްބާ؟ ބައިތިއްބާފަ ތިބީ އަޅުގަނޑުމެން މަސްކިރަން ވެގެން މީ ކުރީގަ ދުވަހެއް ތާރީހެއް ނޭނގެ. އެހެން ނަމަވެސް އޭގެ އެތައް ދުވަހެއްގެ ކުރީގަ މަސްކިރުމަށްޓަކާ ހެދި ގުދަންތަކެއް އެއީ. ހިމަފުރި ޖަލު، ގާމާދު ޖަލު ރޯކޮށްލުމާ ގުޅިގެން އަވަސް ޖަލެއް ހެދުމުގެ ގޮތުން އެ ގުދަންތައް އެއީ ޖަލުކަމުގަ ހަދާފަ ތައްޔާރު ކޮށްލާ އޮތީ ވަގުތީ ގޮތުން. އެތެރޭގަ ހަތަރު ފާހަނަ އިންނަނީ. އެވަރެޖް މިނިމަމް ރޭޓަކީ 100 ކަމުގަ މީހުން ދެކެފަ އިންނަނީ. ގޮޅީގެ ތިބެންޖެހޭ މީހުންގެ އަދަދު. އޭގެ ތެރެއިން އެއް ފާހަނައަކީ އޭގެ ތެރޭ ތިބޭ މީހުން ސިނގިރޭޓް ބޯމާ އަދި އެހެން އެހެން ކަންތައްތައް ކުރުމަށްޓަކާ މީހުން ހިސޯރުކޮށްފަ އިންނަ ފާހަނައެއް. އެވަރެޖުކޮށް އެއް ފާހަނަ އިންނަނީ މައްސަލަ ޖެހިފަ. ދެން އެ އެންމެންގެ އެއްޗެހި ދޮވުމާ، ފެންވެރުމާ، އަދި ފާހަނަ ކުރުމާ، އެ ހުރިހާ ކަމަކަށް ވެސް އިންނާނީ އާންމުކޮށް ބޭނުންކުރަން ދެ ފާހަނަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެ ވެސް ހަމަ އެއްގޮތުން ބަލާފި ކަމަށް ވާނަމަ އިންސާނިއްޔަތާ ހިލާފު ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އޭ ތެރޭގަ އެކި އެކި އަނިޔާތައް އެކި ކުށްވެރިން އަނެއް ކުށްވެރިންނަށް ވެސް ކުރާތަން. އޭގެ އިތުރުން އެހާ ގިނަ ބަޔަކު އެއްތަނަކު ތިބުމުން ސިފައިންނަށް ވެސް ވަނީ ބެލުން ވެސް އުނދަގޫ ކަމަކަށް. އޭގެ ތެރެއިން އެކަކު އަޅުގަނޑުމެންނަށް ހަމަ ފެނުނު މީހަކު ކުށެއް ކުރި ކަމަށް ބުނެ ނިދާފަ ތިއްބަ ހަމަ ކުއްލިއަކަށް ނެރެ، ބޭރަށް ނެރެފަ. އެންމެން ނެރެނީ. އާދެ، ހަމަ މުޅި ގޮޅި އެއްކޮށް. ފުރަތަމަ އެމީހުން އައިގޮތަށް އައިސް 100 މީހުން. އެ ދުވަހުގަ އަޅުގަނޑުމެން ތެރޭގަ ތިބޭނެ 90 މީހުން. އެއީ ނުވަ ބައި ތިބި. ދެން އަޅުގަނޑު މި ދަންނަވަނީ މީހުން އެއްކޮށް ގުނާފަ ކާނު. ބަޔަކު ބިޑި މިއެޅުވީ 10 މީހުން، 10 މީހުން. ނުވަ ބައި އިން. އެހެންވީމަ ދެން ގާތްގަނޑަކަށް 90 އިންނާނެކަން. އޭގެ ތެރޭގަ އަދި މީހަކު ވަރު ދެ މީހަކު ވަރު މަދުވެސް ވެދާނެ ފަހަރެއްގަ. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު ބުނާނީ 90 ވަރަކަށް މީހުން ގޮޅީގަ ތިބޭނެ އެރޭގަވެސް. އެމީހުން އައިސް ބުނީ މީގެ ތެރެއިން ދުން އަރައޭ އެބަ. ސިނގިރޭޓް ބޮއެ މީހުން ބުނާށޭ. އަޅުގަނޑުމެން ބުނީ އަޅުގަނޑު މި ތިބީ ނިދާފައޭ. އެކަމަކު އެ މީހާ ނޭނގޭ ހާލަތުގަ އެމީހުން ބުނަނީ ޖެހޭނެ ނުކުންނަ. ބުނެދޭށޭ، ނޫނިއްޔާ ނުކުންނާށޭ އެންމެން ޖެހޭނީ. އެގޮތުން ނުކުތީ އެރޭގެ ކެރި ވެހުނު ރޭ. އަޅުގަނޑު އެންމެން ތިބީ ހަމަ ކެރީ ތެރޭ. ރޭ ހަތަރު ދަންތޯ؟ ރޭގަނޑު ހަމަ އެ ހެނދުނު ސައިވެސް ބޮއެނީ އެގޮތަށް ބިޑީގަ ތިބެގެން. ކިހާ ދުވަހު އެގޮތަށް ބޭތިބީ؟ އެ ރޭގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ 11އާ 12އާ ދޭތެރޭ ވަގުތެއްގައި ނެރުނީ. އަނެއްދުވަހު ހެނދުނު ސައިބޮއެގެން އަޅުގަނޑުމެން އެތެރެއަށް ވަނީ. ސައިބޮއެނީވެސް އެގޮތަށް ބިޑީގަ ތިބެގެން. ހަމަ 10 މީހުން، 10 މީހުން ބިޑީގަ ތިބެގެން ހެނދުނު ސައިވެސް ބޮއެނީ. އޭގެ މާނައަކީ ދެއަތްވެސް އޮންނާނެ ބިޑި އެޅުވިފަ. ދެ ހަމަ އެކަކުގެ ކަނާތާ އަނެކަކުގެ ވާތް ބިޑި އެޅުވިފަ ހުންނަނީ. 10 މީހުން، 10 މީހުން ގޮސް އެޅިފަ އިންނާނެ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަޟާ ހާޖާ ކުރަން ފާހާނާ ވެސް ވަނީ ހަމަ. އެހެން މީހެއްގެ އަތާ އެއްކޮށް. އެހެން ކޮންގޮތަކުންތޯ ވަންނާނީ؟ އެހެން ކޮންގޮތަކުންތޯ ވަންނާނީ؟ ތި ބޭފުޅުންނަށް އެނގިލައްވާނެ މި ދެންނެވީ އަޅުގަނޑުމެންގެ ދެއަތުގަ، އަޅުގަނޑުގެ ދެއަތުގަ ހުއްޓޭ ބިޑި އެހެން މީހަކާ އެކީ އެޅިފަ. އޭރު ކާކުތޯ ޖަލާ ހަވާލުވީ؟ ކޮމާންޑަރ ކުރަން ހުރީ. ދެން އެހެން އަޅުގަނޑަކަށް ހަމަ ބުނެލާކަށް. ދެން އަޅުގަނޑުމެންގެ އާއްމު ބަހުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ތެރެ ފެނޭ ކަންތައްތައް ކުރަން އަޅުގަނޑުމެންނަށް އައިސް ހުންނަނީ ތިމަރަފުށި ރިޔާޒު ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު އޮތީ. އެހެންނަމަވެސް އޭނަ ނޫން ކަމަށް ވެދާނެ. އެކަމަކު އަޅުގަނޑު ކައިރިން އައިސް މުހާތަބުކޮށް ހަދާއިރުގަ އެންމެ އަންނަ މީހުންތައް ތެރޭ އެންމެ ސިއްރީގަ ހުންނަނީ ތިމަރަފުށި ރިޔާޒް. ދެން އެރޭގެ އަނިޔާ އަޅުގަނޑު ދަންނަވާނީ އެއީ ވަރަށް ހިތާމަވެރި ގޮތެއްގައި އެކަން ވެގެންދިޔައީ. އަޅުގަނޑުމެން އެ ކެރިވެހުނު، ކެރީ ތެރޭގަ ތިބެ، ކެރި ހުއްޓުނީމަ އަޅުގަނޑުމެންގެ އެތަނު މުވައްޒިފަކު ފެންވެސް އަޅުގަނޑުމެންގެ ޖެހި ހޮޅިއަކުން. އެ ކެރި ހުއްޓީމަ އަދި އެ ކެރީގެ ސަބަބުން ލިބޭ ނޫން ފިނިކަމަށްވުރެ އުނދަގޫ ކަމަކަށް އަޅުގަނޑުމެން ވީ އަދި ހޮޅިން ފެން ޖަހާތީވެސް. މުވައްޒިފެކޭ ތި ވިދާޅުވީ އެއީ ޑީޕީއާރްއެސްތޯ ނުވަތަ ސިފައިންތޯ؟ ކަރެކްޝަންތޯ ނޫނީ ސިފައިން؟ ހަމަ ސިފައިން. ޔުނީފޯމްގަތޯ؟ އާދެ، ޔުނީފޯމް. ހަމަ ޔުނީފޯމްގަ. އެކަމަކު އެމީހުން ވިއްސާރަ ކޯޓު ލައިގެން ތިބޭތީ އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އެއީ ކާކު ކަމެއް ބުނާކަށެއް. ރޭގަނޑު ކަމަށް ވާތީ. ރޭގަނޑެއްގަ ވިއްސާރަ ކޯޓު ލައިގެން ތިބޭއިރަކު އަޅުގަނޑުމެންނަކަށް އެމީހުން އަދި އެހެން ނޫނަސް އެކަން ބެލުމަށްޓަކާ ކަންތައްތައް ކުރަން ވެސް އަޅުގަނޑުމެންނަށް އޮންނަނީ ފުރުސަތު ވެސް ނެތިފަ. އެއީ ކޮންމެ ގޮތެއްގަސް ދޭން އޮތީ ބަންދުވެފަ. ދެން އެ އަންނަ ހޮޅިން ޖަހާ ފެނުން ވެސް މޫނު ނިވާ ކުރުމަކީ ކުރަން ބޭނުންވާ ކަމަކަށް ވާތީ، އެކަން ވެސް އޮންނަނީ ނުވެފައިވާ ހެން. ފެން އަންނަނީ ހައި ޕްރެޝަރ. ނޫނޭ، މި ހަމަ އާދައިގެ ހަމަ ހޮޅި ތެއްމާލުމުގެ ނިޔަތުގައި މި ހަމަ ފެން ޖަހަމުން ދިޔައީ. އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް ތިން ދުވަހު އަޅުގަނޑު އެ އަދަބެއް ލިބުނީ 3 ގަޑިއެއްގަ. ތި ވިދާޅުވަނީ އެތާ ހޭދަކުރި ޖުމްލަ މުއްދަތު ތެރޭގަ ތިން ފަހަރު. އާދެ، ގާތްގަނޑަކަށް އެއްމަހާ އަށެއްކަ ދުވަސް ވަންދެން މާފުށީ ޖަލުގަ ހުރިއިރު، ތިން ދުވަހަކު އަޅުގަނޑު ހަމަ ގައިމުވެސް އެ އަނިޔާއެއް ތަހައްމަލް ކުރީމޭ އެ ބިޑިއެޅުމުގެ ތެރެއިން. ދެން ހަމަ އަނެ އެ ބިޑިއާ އެކީގަ އެ 10 މީހުންގެ ފަތީގަ މޫދަށްވެސް އެރެން ޖެހިފައި އެބަހުރި. އޭގެ ތެރޭގަ އެރޭއިރުގަ ފަތަން ނޭނގޭ މީހުން ތިބުމުގެ ސަބަބުން އެތެން ހާލެއް ޖެހި ވާހަކަ އަހަރުމެން ހަމަ ބިޑިއާ އެކީގަ އެތަނުން ބޮލަށް އެނބުރުން އަރާ ވެއްޓުނު މީހުނާ އެކީގަ އަޅުގަނޑުމެން އައި އަތްދަނޑި މައްޗަށް ލާ. އެގޮތަށް މޫދަށް ލާއިރުގަ އިސްކޮޅު ޖެހޭ ހިސާބަށްތޯ ލަނީ؟ އާދެ، އިސްކޮޅު ޖެހޭ ހިސާބަށް ލަނީ. އެހެން ނަމަވެސް އަޅުގަނޑު ތެރެއިން ތިބޭނެ ނޫންތޯ ކުޑަކޮށް ސިޔާސަ މީހުނާ އަދި ތަންކޮޅެއް މުސްކުޅި މީހުނާ މި ތަފާތު މީހުންތަކެއް ތިބޭތީ މޫދަށް އެރެން ވެސް މި އޮންނަނީ ކަޗޯރުކޮށް ނުވަތަ މި ކަތިކޮށް އޮންނަ ތަނަކުން މި ހެލިގަންނަނީ. ފައިބާ މި އޮންނަނީ. އެ ހިސާބުން އެރޭ ފައިބާ ތަނާ ހަމަ އެންމެ މީހަކު ލައްކެއް ޖަހާލިޔަސް، އެންމެ މީހަކު ވެއްޓޭއިރަށް ދެން މި އޮންނަނީ ހަމަ ހުރިހާ މީހުން ވެސް ވެއްޓެން ޖެހިފަ. ވެއްޓެން ޖެހިފައޭ މި ބުނަނީ ވެއްޓިފަ އޮންނަނީ. އެ އެކަކު ވެއްޓިގަންނަ އިރަށް ދެން ތިބި މީހުން ވެއްޓޭ. އެހެން ހަމަ ވަރަށް ބޮޑެތި އަނިޔާތައް ވެސް މީހުންނަށް ލިބިގެން ދިޔަތަން ފެނިގެން ދިޔަ. މި ބުނީ އެ މީހަކު ޖަހައިގެނެއްނު. އެހެން ނަމަވެސް ބިޑީގަ ތިއްބަ ދެއަތުގަ ބިޑި އެޅިފަ ހުއްޓަ ތަނަކުން ފައިބަން ދާއިރުގަ ހަމަ ސަކަރާތް ގަތުމުގެ ގޮތުން އެކަކު ވެއްޓިގަންނަނީ. ވެއްޓި ގަތީމަ އެ ބައެއްފަހަރު ދިމާވެފަ އެބަހުރި، ބައެއްފަހަރު އެބުނީ ތިން ދުވަހެއްގެ މަތިން ވީމަ މޫދަށް ގެންދިޔަ އެގޮތަށް އަޅާފަ ތިއްބަ. އެންމެ ފުރަތަމަ މޫދާ އެންމެ ކައިރިއަށް ދެވުނު މީހާ މޫދަށް ވެއްޓިގަންނަން ނިޔަތުގަ ވެއްޓިގަންނަނީ. އަނެއް މީހުންނަށް 10 މީހުން ފައްޗަކަށް ތިބޭތީ، އަނެއް މީހުންނަށް އަދި ތޮށިގަނޑާ މަތީކޮޅަށް ސަރަހަނަ ހަމަނުވޭ. އެހެން ނަމަވެސް އެމީހުން ވެއްޓުނީމަ އަތަށް އަރާ ބާރާ ކަންތައްތަކުގެ ސަބަބުން އެމީހުން ވެއްޓެނީ ތޮށިގަނޑު މައްޗަށް. މި ކޮންކަހަލަ ކަންތައްތަކެއް ދިމާވެގެންތޯ މިގޮތަށް މި ބިޑި އަޅުވާ ކަންތައް ކުރަނީ؟ ދެން ތީ އެންމެ ހައިރާންވާން ޖެހޭ ކަމަކީ އަޅުގަނޑުމެން މި ގެންދީ އަތޮޅުވެރިންގެ ތަޅައިގަނެގެން. ދެން ޖަލުގަ މި ހުރިހާ ކަންތައްތަކެއް ވެ ނިމިގެން އަޅުގަނޑުމެން އަނެއްކާ ގެނެސް ގެޔަށް ބައްދަވި. މި ބުނީ މި 10 މީހުން 10 މޫނަށް ބިޑި އަޅުވާ ކަންތައް ކުރަނީ. މި ދެންނެވި ހަމަ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ނިދާފަ ތިއްބަ ހަމަ ދެރޭގަ އެކަން ދިމާވި. އަނެއް ދުވަހަކީ ހަމަ ދުވާލު. ހަމަ ދުވާލު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އިނގޭ އެ ދުވަހު ތަޅައިގަތީ ކޮން ބައެއްކަން. އެކަމަކު އަޅުގަނޑުމެންގެ ނަފްސު ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަކަށް ނުކެރުނު އެމީހުންނޭ ޖެހީ ބުނާކަށް ވެސް. ނަން އިނގޭތޯ އެމީހުން؟ އެމީހުންގެ ނަން ވެސް އިނގޭ. އެހެން ނަމަވެސް ބުނާކަށް ނުކެރުނޭ. ޖަލުގެ އެ ތިބި މީސްމީހުންނަށް ކޮށްލާ އަނިޔާ ފެނިފަ، ޖަލު ތެރޭގަ ތިބި 90 80 ވަރަކަށް މީހުން ތިބޭ އިރުގަ، އޭގެ އެކަކު އަނެކަކު ކުރާ އަނިޔާ ފެނިފަކާ، ކުށްކުރާ މީހާ ބުނެލުމުގެ ހިތްވަރެއް އަޅުގަނޑުމެން ކިބަޔަކު ނުހުރޭ. ތި ވިދާޅުވަނީ ކުށްވެރިންގެ ތެރެއިން ތެޅި މީހުން ދެއްތޯ؟ ކުށްވެރިންގެ ތެރެއިން ތެޅި މީހުން. އަޅުގަނޑު ދެކެނީ އެއް ގޮޅީގަ ތިބި މީހުން ހަމަ ސިފައިން ދޮރު ހުޅުވާ ދިނީމަ އައިސް އަނެއް ގޮޅީގަ ތިބި މީހުންގަ ތަޅަނިކޮށް. އަޅުގަނޑު އޮތް ގޮޅީގަ ތިބި. އެކަން ދަންނާނެ ހަމަ މަގޫދޫގަ ތިބޭނެ އެތައް ބަޔަކުވެސް. އަޅުގަނޑާ އެކީގަ އެ ގޮޅީ ތިބޭ މޫސާ ދާއޫދާ، މުހައްމަދު މުންތާޒުއާ، ޔޫނުސް ހުސޭނާ، މި މީސްމީހުންވެސް ފެންނާނެ. އަޅުގަނޑުމެންގެ ހިތްވަރެއް ނެތޭ ސިފައިން އައިމަކާ މި މީހުންނޭ މި މީހުންގަ ޖެހީ ބުނާކަށް ވެސް. އެއީ އެމީހުންގެ އިންސާފުވެރިކަން އޭގެ ތެރޭގަ އޭރު އޮތް މިންވަރުގެ ސަބަބު. އެހެންވީމަ އެތަނުގަސް ގާތްގަނޑަކަށް އެއްމަހާ 14 ވަރަކަށް ދުވަސްކޮށްފަ މާލެ ގެނަސް. އަޅުގަނޑު މާލެ ގެނައި ދުވަހުގަ އަޅުގަނޑަށް އެނގި ކަލޭ ފޮނުވާލަނީ. ކާކުތޯ އެނގޭ؟ ޕޮލިހުން މި ތަހުގީގު ޓީމު އެނގި ފޮނުވާލަނީ. ދެން އަޅުގަނޑުމެންނަކަށް ވެސް އެހާ ހިތްދައްޗެއް ނުވި ފޮނުވާލަނީ ބުނީމަކީ އޭރަކު. އޭ މާނައަކީ އަނެއް ޝަރީއަތެއް ނުކުރޭ. އާދެ، އޭރު ޝަރީއަތެއް ނުކުރޭ. ދެން އަޅުގަނޑު ވެސް އެހާ މި ބުނީ ހިތްދައްޗެއް ނުވިޔޭ ފޮނުވާލެވުނު. އެއީ ދޫނިދޫ ކުޑަގޮޅީގަ އެއްއިރުގަ މިވަނީ އެހާ އެކަނިވެރިކަންމަތީގަ. ދެން ގޮސް މި އުޅެން ޖެހުނީ އެހާ ހަލަބޮލިކަމެއްގެ ތެރޭގަ. އެހާ އަނިޔާތަކެއް ލިބިގެން. ދެން އައިސް އަނެއްކާ މީހުން ދިރިއުޅޭ ރަށަކަށް އަޅުގަނޑުމެން ރަށަށް ވެސް މީހުން ފޮނުވާލާ އެ ކުރީގަ. އެހެން އެމީހުން ވެސް އުޅެނީ ފުދޭވަރެއްގެ މިނިވަންކަންމަތީގަ އެމީހުން އައިސް އަހަރުމެން ރަށުގަ އުޅެނީ. އެހެން އަޅުގަނޑު ވެސް ފޮނުވާލީމަ އެހެން ރަށެއްގަ ގޮސް އުޅެވޭނީ ތަންކޮޅެއް މިތަނަށްވުރެ ރަނގަޅު މާހައުލެއް ކަމަށް ދެކެގެން އަޅުގަނޑު ވެސް ހަމަ އެހާ ބޮޑަކަށް އިންކާރެއް ވެސް ނުކުރަން ފޮނުވާލެ ނުޖެހޭނެ ކަމަކަށް. ދެން އެކަމަކު އަޅުގަނޑު ވެސް އެތަނަށް ފޮނުވާލީމަ އަޅުގަނޑުމެންނަށް ފުރުސަތެއް ނެތް ހަމަ އެ ދުވަހު ލޯންޗުން ގެނެއްސަ ހަމަ އެރޭ ދޯންޏަކަށް ލާފަ ރ. އަތޮޅު ވާދޫ ފޮނުވާލީ. އެ މާނައަކީ ޝަރީއަތް އެއްވެސް ވަރަކަށް އެއްވެސް ވަރަކަށް ޝަރީއަތެއް ނުކުރޭ. އެއްވެސް ވަރަކަށް. މިބުނީ ޝަރީއަތޭ މިބުނީ އަޅުގަނޑުމެން ނޫން، އެއްވެސް ހުކުމެއް ނެތް. ހަމަ ފޮނުވާލީ. އިނގޭތަ؟ އަނިޔާގެ ވާހަކަ ދައްކަނީ މި. އެހެންވީމަ މި ބުނަނީ. އެއްވެސް ހުކުމެއް ނެތި. ހަމައެކަނި އަޅުގަނޑު ކައިރީގަ ބުނި އެއްޗަކީ، ތިބޭފުޅުން މިވަގުތުގަ މަގޫދޫގެ ހާލަތު އޮތްގޮތުން މަގޫދުއަށް ފޮނުވާ، މަގޫދުއަށް ތިބޭފުޅުން ގޮސް ތިބުމަކީ ސަރުކާރަށް ފެންނަ ކަމަކަށް ނުވާތީ، އެހެން ރަށަކަށް ފޮނުވާލަނީ. މީހުންވެސް އެނގި ހަމަ އެކަން. އަޅުގަނޑަށް އެނގޭ ގޮތަށް. ދެން ހަމަ ތަހުގީގު ޓީމް. ތަހުގީގު ޓީމް. އެއްގޮތަކަށް ކޯޓަކަށް ގެންގޮސްފަކާ ނޫން. ހަމަ ސީދާ ތަހުގީގު ޓީމު އެނގި. ހުސެން އާދަމް ބިލްޑިންގ ގެންގޮސް އެނގި އަޅުގަނޑަށް. އެ މީހާ އަދި އަންވަރު އެއްވެސް ބަޔާނެއްގެ ސޮއެއް ނުކުރަން ދެއްތޯ؟ އަދި އޭރުވެސް ނުކުރަން. ދެން ކޮންމެއަކަސް ރ. އަތޮޅު ވާދޫ އަޅުގަނޑު ފޮނުވާލި. އެހެންވީމަ އަނިޔާވެރި ކަމުގެ ކަންތައްތައް ތަހައްމަލް ކުރެވުނު ގޮތް ހަމަ ކުރު ގޮތަކަށް މި ކިޔާލަދެވުނީ. އެ ޖުމްލަ ގާތްގަނޑަކަށް ކިހާ ދުވަހަކު އުޅުނު؟ އަޅުގަނޑު ހުކުމެއްވެސް ކުރި ކޯޓަށް ގެންގޮސްގެން. މި ބުނާ ފޮނުވާލުމުގެ މުއްދަތު ނިންމާފަ ރަށަށް ގެނަސް، މާލެ ގެނަސް ހަމަ ޖަސްޓް ގެންގޮސް ހުކުމެއް ވެސް ކުރި. އެއީ ކޮން ކަމަކަށް؟ އެއީ ރަށުގެ މަސްލަހަތު ނަގާލާ ފަދަ ކަންތައްތައް ކުރި ކަމަށާ އަދި އަތޮޅުގެ މަސްލަހަތު ނަގާލުމަށް ހިތްވަރުދީ މަސައްކަތް ކުރުން މީހެއްގެ ލަގަބު ދެއްވަން. ދެން އަޅުގަނޑު ދަންނަވާނެ ލަގަބު ދެއްވިއޭ. އެ އަޅުގަނޑު ހަމަ ގައިމުވެސް ކުރި މަސައްކަތަކީ މަގޫދޫ ރާކާފު ކޮމިޓީ ގޮވައިގެން އަތޮޅުވެރިޔާ އެޕޮއިންޓްމަންޓެއް ނަގާ އަތޮޅުވެރިޔާގެ އެޕޮއިންޓްމަންޓް ދެއްވި ތަނެއްގަ ވާހަކަ ދެއްކުން. އަދި ފޮނުވާލާފަ ގެނެސް އަދި ހުކުމް މި ކުރީ. އާދެ، ފޮނުވާލާ ގެނެސް ހުކުމް ކުރީ. ކޮބާ އަދަބަކީ؟ އަދަބަކީ އެއްމަހާ 18 ދުވަސްމަތި އަޅުގަނޑު ހަނދާން ވަނީ ގޭ ބަންދު ކުރުން. ދެ ހުކުމް އަނެއް ވޭތުވެދިޔަ ބަންދުގަ ހުރި މުއްދަތު ނުކެނޑޭ. އެވެސް އަޅުގަނޑު ސިޓީ ލިން. އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ތި ކުރާ ހުކުމެއް ކުރި އިރުގަ ބަންދުގަ އޮތް ދުވަސްތަކެއް އޮންނާނެ. ދެން އަޅުގަނޑަށް އޭގެ ޖަވާބުވެސް ލިބުނު. ނެތޭ އެއްބަސްވެފަކާ. އެއްބަސްވި ތާރީހުން ފެށިގެން ދެން ހިނގާ ދުވަސްތަކޭ މި އަނެއް މި ހިނގަނީ. މި މުއްދަތުތެރޭ. މިސާލަކަށް، ކުށެއް ކުރިކަމަށް އެމީހާ އެއްބަސް ވީމަ، އެ ދުވަހުން ފެށިގެން ދެން ޖަލުގަ ހޭދަކުރާ ދުވަސްތަކުން ޖަލުގަ ވެއްޖިއްޔާމު، އެއީ ދުވަހެއް އެ ދެ ދުވަސް ގޮތުގައި، ފޮނުވާލާފަ ހުރެއްޖެއްޔާމު އެއީ ދުވަހެއްގެ ގޮތުގައި ކައުންޓު ކުރަމުން ދަނީ. އެހެންނަމަވެސް އަންވަރުގެ މި ދުވަސް ހޭދަކުރަން ޖެހެނީ އެއްބަސްވެފަ ނެތީމަ. މިހެން ޖަވާބު އަންނަނީ ކޮންތާކުން؟ ކޯޓުންތަ؟ ކޯޓު. ޕެނިޓެންޝަރީންތަ؟ ކޯޓުން ހަމަ ސީދާ. ނޫން، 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 ސޮރީ. ޕެނިޓެންޝަރީ. ތަންފީޒު ކުރާ ތަންފީޒު ކުރާ ފަރާތެއް. އަޅުގަނޑު އެ ހަމަ ކަރެކްޝަނަށް ގެންދީ. ކަރެކްޝަނުން އެނގި ގޭބަންދުގަ ހުންނަން ޖެހޭނެ. ދެން އަޅުގަނޑު އަނެއް މި އޭރުގެ މުނައްވަރު ބަންޑާރަ ނާއިބު. އޭނަ ވެސް ގާތްކަމެއް ހުރި، އޭނަ ސުވާލު ކުރި، އޭނަ ވިދާޅުވި އެއްގޮތަކަށް އަންވަރުމެން ނުޖެހޭނެ ގޭ ބަންދަކު މަޑުކުރާކަށެއް. އެއީ މިހާ ދުވަސް ވެއްޖެ ނުހޭ މި ބަންދުގެ ތެރޭގަ އުޅޭތާ، ފޮނުވާލާފަވެސް ވެއްޖެ މިހާ ދުވަސް. އެހެންވީމަ 1 މަހާ 14 ދުވަހުން ހުކުމް ކޮށްގެނެއް ދެން ހަމަ ގެޔަށް ދެވޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ އެ ކުރި ހުކުމާ އެއްވަރަށް ހަމަ އައިސް ރަށުގަ ހުންނަން ޖެހޭނެ. އަޅުގަނޑު އެކަންޏެއް ނޫން. އެ ހަމަ އަޅުގަނޑުމެން ބެޗުގަ ނުވަތަ އެ ގެންދިޔަ 18 މީހުން ހަމަ ހުކުމް ކުރި ބައެއް މީހުން ފޮނުވާލަން ވެސް ރަށްރަށަށް. އެއްބައި މީހުން ޖޫރިމަނާ ވެސް. އެއްބައި މީހުން ޖޫރިމަނާ ވެސް ކުރި، އެ ފައިސާ ދެއްކީމަ މިނިވަން މި އެ ކަހަލަ ގޮތްތަކަކަށް ގޮސް އެ ކަންތައްތައް ނިމިގެން ދިޔައީ. އެހެންވީމަ އެ ކަންތައްތައް ހިނގާދިޔަ ގޮތުން އަޅުގަނޑުމެންނަށް އެ އިންސާފު ހޯދޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންނަމަވެސް ދެން އެހެން ބަޔަކަށް މި ކަންތައްތަކުން ސަލާމަތްވެ ތިބެވޭނެ ގޮތެއް އަޅުގަނޑު މި ކިޔާދޭ ބަސްތަކުން އިބްރަތް ހާސިލްކޮށްގެން ނޫނީ އަހަރުންނަށް ލިބުނު އަނިޔާއާ މި ކަންތައްތަކުން އެހެން މީހުން ސަލާމަތް ކުރެވޭނެ ގޮތެއް ވުން އެއީ އަޅުގަނޑު އެންމެ އެދޭ ގޮތް. އެ ބޭނުން އަޅުގަނޑު މި ހަމަ އިންޓަވިއުއެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ. ޝުކުރިއްޔާ. އަދި ކުޑަކުޑަ އެއް ސުވާލު ހަމަ. އާދެ. މިހާރު މި ވާހަކަ ތެރޭގަ އެކި ފަހަރު މަތީން އެކި ގޮތްގޮތުން އެބަ ބޭއިންސާފުން ކުރެވިފަ ހުރި ކަންތައްތައް ރަނގަޅުކުރުމަށް ސިޓީތައް ލިޔެފަ ހުރި ވާހަކަ އެބަ. އާދެ. ޖަވާބުތައް ލިބިފަ ހުރި ވާހަކަ. އާދެ. ދެން އަނެއް ހަމަ ހިތަށް އަރާ އެއްޗަކީ މި 2004 ވަނަ އަހަރު ހިއުމަން ރައިޓްސް ކޮމިޝަން އުފެދުނެއްނު ދޯ؟ އާދެ. އެތަނަށް ހުށަހެޅިންތަ؟ ނޫން، ހުށަނާޅަން. އެ ކީއްވެބާ؟ އެއީ އަޅުގަނޑުމެންނަށް ސިޓީތަކުގެ ޖަވާބުތަކާ ހުރިހާ އެއްޗެއް އައިއްސަ ހުރި ގޮތާ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް އޭގެ އިންސާފެއް ހަމަ ލިބޭނެ ކަމަށް ގަބޫލު ނުކުރެވޭތީ. ހަމަ ނުކުރެވުނީ ސަބަބުތަކެއް ހުރެގެން، އެ ސަބަބު ހަމަ ވަރަށް ރަނގަޅަށް މި ހީވަނީ މި އިންޓަވިއުގެ ތެރެއިން ކިޔާ ދެވިއްޖެހެން. އެއިރުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް އިނގިފަ ނުވަތަ ފެނިފަ ހުރި ހަމަ ގަބޫލުކުރާ އެކަކުވެސް ނެތޭ. ހަމަ އެކަކުވެސް ނެތޭ ގަބޫލުކުރާ. އޭގެ ތެރޭގަ ވަކި މީހުންގެ ނަން ކިޔަކަށް ސޮއި ކުރާނެ ކަމެއް ނެތް. ކޮންމެ މީހަކީ ވެސް ހަމަ ގަބޫލު ނުކުރާ މީހެއް. އަނެއްކާ އަންވަރުގެ ވާހަކައިން އެބަ އިނގޭ މިހާރު ލިބުނު އަނިޔާތަކުގެ ވާހަކަޔާ ބޭއިންސާފުގެ ވާހަކަތައް ދައުލަތުގެ އެންމެ މަތީ ފަރާތްތަކަށް އެނގިފަ ވާނެ. ކޮބާތޯ އެންމެ މަތީ ފަރާތް؟ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމުގެ އަރިހުގަ އަޅުގަނޑު ދެންނެވި މިގޮތަށް ވާހަކަ ދައްކަން އިނދެގެން ވެސް. އަނެއް ލިޔުމަކުން ދެންނެވިން؟ ނޫން، ނޫން. ލިޔުމަކުން ނުދަންނަވަ. ލިޔުމަކުން ނުދަންނަވަ. އަޅުގަނޑު ހަމަ ސީދާ ހުދު މައުމޫނު އަރިހު ދެންނެވިން. މަގޫދޫ ރައްޔިތުން އަލްއުސްތާޒު މައުމޫނު އަބްދުލް ގައްޔޫމުގެ ޒައާމަތު ގަބޫލުކޮށް، މައުމޫނުގެ ދީލަތި އެހީއަކަށް ނޭދޭނެ. މަގޫދޫ ރައްޔިތުންނަކީ މި އަތުގެ ފަސް އިނގިލި މައުމޫނުގެ އަތްޕުޅުން ކަނޑުއްވާލައްވާފައިވާ މީހުން. އެ އޯގާތެރިކަމެއް، އެ ރަހުމެއް ނޫފެދޭނެ. ކީކޭ ވިދާޅުވީ؟ އެއްވެސް އެއްޗެއް ވިދާޅުނުވޭ އަޅުގަނޑު ކައިރީ. އަޅުގަނޑަށް އޭގެ ސުވާލު އައީ އެ ތަނުން އެ ބައްދަލުވުން ނިމުނީމަ އެހެން ބޭފުޅުން ކޮބާތޯ އެ ފަސް އިނގިލި ކަނޑާލުމުގެ ތި ބުނާ ބަހުގެ މާނައަކީ؟ ތި ބުނި ވާހަކައަކީ ހަމަ ސީދާ މިގޮތަށް ހަމަ މިގޮތަށް ދިމާވެގެން، ހަމަ ދިމާވެ ކުރިމަތިން ވާހަކަ ދައްކާ ސަލާންކޮށްފަ ބުނެވުނު ވާހަކައެއް އަޅުގަނޑަށް. ޝުކުރިއްޔާ. ދެން ހަމައެކަނި އަހާލަން ތި ކިޔާދިން ވާހަކަތައް މި އާއްމުންނަށް ހާމަކުރުމުގަޔާ އަދި މި އިންސާފް ހޯދުމަށް މަސައްކަތްކުރުން ބޭނުންކުރުމުގަ އިއުތިރާޒެއް އޮވޭތޯ؟ އަޅުގަނޑު ހަމަ އެއްވެސް އަޅުގަނޑު ނޯންނާނެ ދޮގެއް ހަދާފަކަށް. އަޅުގަނޑު އެންމެ ބޮޑަށް ވެސް ބުނަން އޮންނާނެ އެއްޗަކީ މައުމޫނު އަބްދުލް ގައްޔޫމް މިހެން ވިދާޅުވިއޭ ނުވަތަ އެ ބޭފުޅާ މިހެންނޭ އަމަލު ކުރީ ބުނުމުސް. އަޅުގަނޑު ހަމަ އަޅުގަނޑު ކައިރި ބުނި އެތި މީ. އަޅުގަނޑު އޭނަ ކައިރިސް ބުނި. ދެން އެހެން ވާހަކަތަކުގަސް މި ހަމަ އިންޓަވިއު ބޭނުންކުރުމުގެ ވެސް އިއުތިރާޒު. އަޅުގަނޑުގެ ވެސް މައްސަލައެއް ނެތް އިންޓަވިއު ބޭނުންކުރުމުގަސް. ޝުކުރިއްޔާ.